Lausche Geschlachtete Kobra Koktoma Andron Lubiton University of Latini Kobra Koktoma Telemura Huber Tangbete by Kobjak Korba Edisibiles Bilai Ham Kamini Korba Lukurano Hostival Katal BCP I-50 by Hapang Asomuni Ulo Hapani Bakate Ajimuni Lama Klai Jakmani Telemura Huber Tangbete by Kobjak Korma Edisibiles Bilai Ham Kamini Korba Lukurano Hostival Katal BCP I-50 by Hapang Asomuni Ulo Hapani Bakate Ajimuni Lama Klai Jakmani Samung Naikol Fangka Mithun Sarkar te Musumi Bagan Mahani Mo Goirangoria Bagan Samna Baki Rangizakuni Kok Ni Rasai Nislai Kaba Kisazaka Kok Rasai Sinisi Shai Nislai Kaba Bagan Manai Goirangori yang Shaka Hapang ni Bakakte Bufuru Bagan Manka Ababosia Pada Thayo Samung Pai Hapang ni Bakakti Pilar Kajak Purchase Haimano Bini Mongai Bagan Phayo Hinai Bote Bakok Chaka Kamini BJP IPFT Bodoni Adong Rok Shakni Musungtei Borok Saino Ekauno Rang Dalai Chalai Tonglayo Shakni Musungtei Patimunuti Amsini Hapango Tongnai Bodoni Adongno Phun Khlaibo Saimanka Omohai Patimu Ngai Tongmani Kesekere Ngai Tongmani Khanai Nadi Borok Tamasaka Kakamo bolong Tamo mo bolong Bobo hai nungoro je Bobo hai fasal manmani nungoro Bo mosombri bagan mai mani Aka PGP bai IP tisung milawe bo mosombri bagan de ha ro chuno 6 hectare de su ria mono chini ro musa fosol krui hai bukcha bukcha bo ta joto nuk pai to mosombri bukrui komla pha bukai ya kwai pha bukai de ya rangkhe o ko tilar kai ja to aboro pa sui pai de ha rang thau pai la khabro complete report ri ha ngkhe chini bagan kaya no pai tha chung chari meya Kalau muhapo kaja kroi Sebab samung le krai pi samong khainai kaya mata nethung khayo ayu khainai Ma nethung mithun ma wainsa Bola bo doktor ni bo mata agriculture ni Boleh mau sung ada Mane bo bolong khatha dagamba muhapo mai da ke no bo complete di dia rang to pa nge sung hanu abo no chung ke sia ni sung maya bu no ke aka bo tho mar bo chung sia mangya amphai no bo tu ma tang bo hai mo chini bilham parawo mosombi bagan he BJP pepti sarkar phaimoni porewo Jono bagan mungke hamkoni ma goirang hari yang ni list tongo chung list naimi ke bini list tongo rangpo uthope mo chung nai ha ke bini ke mosombi bagan mosombi phangha phose bungmaya ara maya goirang hari yang mungke bagan ni mungke tongo boke phangha phose maya nai di boro blung si bini jaga rono jutikin kheti na thango ma jutiki ro khebe rangko uthau chapai Kam kere ya jono sadaran no bagan sming tongo mosombi phangha phose kre bini mayabu aram bo ye chung masawo media no lasano masaha jam pilar ke kaite ha complete goira hariang nihye phangha phose phangke chara kai mose proman kre ke pilar ke kaite phe complete Abo mo kamen met mafi bilham para bo samung khane bunat ma boro samung khene ke chini grams elekan ke bale guardian ria sigang no ani bumung mosombi bagan tu do abo ani kam phai ka abo bu maklaya si yang malisa se abo faso 30 din ni rang dawi nawo Second note, todo dini rang nao, abo borok sai I-50 milewe, guardian de daka, donon de daka borok milewe, kukai tong no sabo. Ini bilham ni no bobo. Mapati Dapat di I-50 kayo. Kai samung sabuk lari Samung tabuk bono I-50 donon no kai ditung tabuk bo office ni bising agriculture ni samung abo mosombi bagan ni hoite. agriculture ni official sabo agriculture officer sabo agriculture office ning ko tabuk ayu khetar na ayu kheto mithun da
bonang bai kono kok saya bai jatuh ke bagan rang ha ko bagan khari bai rang dadai kun ano emar bu phunu jaya ano ani soi bu nang ya bagan ni ai no sisi ya ai no tau boro hain dawo nei narla rang da haba an thane 30 din ni phaimo se kang 10 din ni rang habu ebra habli ya bagan maya bagan to agi man mane chai subu phangmano chai subu phangman mane abo hongna ni ne hobu hok jaya ai no premen dawin na khaboro ang bung khai bosorai riang nei para khai Bileham gestoram ni kam tungu abo bosia paisa tongo arpore iko koirang hariang ni tungu arpore betarai ni tungu abo kuno malik sia aino dai pai khaboro ra bukhul ne kamabo election lai drop mo edisi election edisi election lai mane pore wa haino daw kha জনসাধারণ সাবু সাইয়া প্রেমেম বু কেবু মাইয়া চিন বরখে আবো বরংনি বিসিংতি তাম তাম খাই দাই নাবাই তুং বরখে tam boke naro bolong ma hable mani বচো যা জারুনি জিও মৌসুমি বাগান মাইমা কে মু খেবালে দङो বাগান খেবালে কো প্লেয়ারো কো কে হা বো কে মসি দাসে সকু খিবি পাই আ pilar ka mani sok tlang thanga কে জুং তো সিয়াবা রংয়াবা বিহা ন তিখু চা তং রং কে তো তিখু চা পে মসি bo samung klainas babi সামুখাইনে তো মিথুন দাস কে পারান কে তো গার্জেন রিয়াং busuk maimo nang sa mai hade busuk rang ni maimo bagan sarkar ni ang as to som phang me mano ma no sa som phang mai ha mai ha ke apno sayo ya je mai mon ni de bo so ka sayo ya mane sara thibe ha sara phot thoi har de bro thang pai phini ya gola bo complete report ye bro pilar ka ha tak pilar to tongro pila le kri kha bro ba sibir a tinang de thang kha sai mai ya sabutin tha a ke mi thon de tinang kha garden de tilang thang kha si khai de ri kha abul ni mulat ma phi betar ri ya para la bro bile ham para kana mata ai ni muto ka ai ni ro mata tum o blong hon ma daga to ar phona ma ho ya kana ma ho ya ke bagan amata mosomi chara pho phai amu abo pho phai ya sara pho maya mai ya moha po maya mai ya bo pilar le bo ti mai monu ke pilar ke wala mosobi ni de hak ma ha siau ro kai ti ong kang ro ba sa ti phe ha ni blomo sebagai to lo butun mo kai sa ti kang ba sala ha sebagai sa to ni abo de brong kai so phe na seba মানে বো কোনজন ফাসো ব্রং হাজিরা রঙে কাই দিবো ni ma phi mu ও কার জেসো ni mulat ma phi আই দে পয়নো রাম দিয়া ni kami para bunglut ma ও মাতান দিলাম পারা Where is my job samang butang noti bisingte aboni samang butang ni bisingte DYFI DYF ni sotor pete committee ni luwa jingbai tasolo kaisa khadum panda khlaijaka aguli amsayo Where is my job samang butang ni bisingte DYFI DYF ni sotor pete committee ni luwa jingbai tasolo kaisa khadum panda songjaka aguli amsayo phaimanja DYFI ni kasko nobaron deb bosaka hastimu tabuni hapango asuna shikang khorok chisai thamra merichitam rogni jengjalon srai khaina kok samani hasteni samong khum manya sikla sikli rangno ajimuni lama khairinani smartphone ni khoboi dalbidal kok sawai hapango asukmani phiaba hapango asukmani ulo mongsa thaisa kok suponglia aboni bugino hapangni thani je kok bijak tongmarno subungani bagai khorang ti salaika ei joto sikla sikli samong khumong kri rangno jababo ongkhori khorang ti sana bagai kolmong narkha বয়তে বসাকা হাসিনী মন্ত্রী হকরাতে এবং মন্ত্রী হাসিনের শিকলা শিকলি রণতে থুই তঙ্গ ডিওএফ এবং টিওএফ গোটা রাজ্যে এই সময়ে কাজের দাবিতে রাস্তায় আছে আমরা বলছি 40 মাসে আমরা অনেক কথা বলেছি অনেক আলোচনা হয়েছে অনেক দাবি করছি এখন আমরা রাস্তায় নামছি আমরা প্রশ্ন করতে গোটা রাজ্যের যুবরা রাস্তায় আছে প্রশ্ন নিয়ে হোয়ার ইজ মাই জব আমার কাজ কোথায় সরকারে আসার আগে বিজেপি কেন্দ্রীয় নেতৃত্ব রাজ্য নেতৃত্ব ঘুরে ঘুরে বলেছিলেন বছরে 50,000 যুবকের সরকারি চাকরি হবে 7 লক্ষ বেকারের কর্মসংস্থান হবে আমাদের রাজ্যের সব বেকারের সব সমস্যা মিটে যাবে আজকের এই সময় আমরা দেখছি বেকারের কর্মসংস্থান তো দূর যারা কাজে ছিলেন তারা কাজ হারাচ্ছেন কন্ট্রাক্টরের মাধ্যমে সামান্য কিছু নিয়োগ হচ্ছে নিয়োগের মধ্যেই
100% দুর্নীতি হচ্ছে। বলে এই সময় আমরা এই দাবি নিয়ে রাস্তায় আছি। বামফ্রন্ট সরকারের সময় প্রতিদিন করে 11 জনের সরকারি চাকরি, আজকে সরকারি চাকরির দরজা সম্পূর্ণভাবে বিজেপি আইপিএফটি জোট সরকার বন্ধ করে দিচ্ছে। আর মুখ্যমন্ত্রী আর শিক্ষামন্ত্রী বেকারদের নিয়ে ছেলে খেলায় ব্যস্ত আছেন, মিথ্যা কথা মিথ্যা প্রতিশ্রুতি দিয়ে এখনো চলছেন। আমরা বলছি এই কথা নিয়ে আমরা সব যুবকের কাছে যাচ্ছি। শুধুমাত্র এ রাজ্যের নেশা কারবারি তুল্লাবাজ যুবক যারা আছেন তারা বাদ দিলে বিজেপির ঘরের নেতার ছেলে মেয়ে, সাধারণ ঘরের বেকার যুবক যুবতী, কংগ্রেসের কংগ্রেস যুব মোর্চার ঘরের ছেলেরা যারা বেকার আছেন, সাধারণ মানুষ, বেকার যুবক যুবতী, সবার কাছে আমরা যাচ্ছি। সবাইকে বলবো যে তোমাদের মনের কথা আর আমাদের মিছিলের কথা এক। তোমরা ঘর থেকে ভাবছো কেন আমার চাকরি কোথায়, আমরা মিছিল করে বলছি আমাদের চাকরি কোথায়। বলে এই দাবিতে প্রশ্ন নিয়ে রাস্তায় নামো, রাস্তায় থাকতে হবে, রাস্তায় থেকে এই দাবি আমাদের আদায় করতে হবে। বলে রাস্তায় নেমে এই প্রশ্ন আমরা করছি, যদি সরকার উত্তর দিতে না পারেন, এই সরকারকে টেনে হিসছে কিভাবে 17 মাস পর ফেলে দিতে হয় তার প্রস্তুতি এই মিছিল গ্রহণ করছে। গ্রুপ ডি এবং গ্রুপ সি তে পিএসসি উঠিয়ে দেওয়া হয়েছে, এই বিষয়টাকে কিভাবে দেখছেন? না, আমরা গ্রুপ সি গ্রুপ ডির প্রশ্নে আমরা বলছি আমাদের স্পষ্ট বক্তব্য হচ্ছে যে এক হচ্ছেন যে এই রাজ্যের সরকারি চাকরিতে শুধুমাত্র এই রাজ্যেই পাবে এমন দাবি আমরা করছি না। বামফ্রন্ট সরকার যখন ছিল আমাদের কলেজের অনেক অধ্যাপক বহিরাজ্য থেকে নিয়োগ হতেন, টিসিএস টিপিএস এ নিয়োগ হতেন, কিন্তু এই গ্রুপ সি গ্রুপ ডিতে রাজ্যের ছেলেরা সুযোগ বেশি পেতেন। সুযোগ বেশি পাওয়ার ফলে আমাদের রাজ্যের বেকাররা বাঁচতেন। আজকের শুধুমাত্র বহিরাজ্যের বেকার যুবক যুবতীদের চাকরির সুযোগ করে দিতে এই কাজটা ত্রিপুরা সরকার করছেন। তারা ত্রিপুরা সরকারের বেকারদের কাছে দায়বদ্ধ না, তারা দায়বদ্ধ হচ্ছে বহিরাজ্যের বিজেপির নেতার ছেলে মেয়েদের কাছে দায়বদ্ধ। তার জন্য এই নীতি তারা গ্রহণ করছে। রাজ্যে আইনের শাসন পুনঃস্থাপন করতে হবে, সমস্ত শূন্যবাদ ব্যবস্থা করতে হবে, চাকরির ব্যবস্থা করতে হবে। Jerok insurance khane bagai wanaja rang khatinane bagai lama manjagya angai tongo kaham ke shawi manya boro thangnai tam khlainai sabno swngnai poito thangi maya angai tongo sabno sungke kaham ko biti mano eba jora korei haba nogrogo thanglasho khlainani boroni bagai beleno kaham koktuma te kaham sep sap tongo nini ani jotoni sampabono nogo tongtoi tuino haba nogo rogo tongtoi tuino eba jefuru srapsa jora mano jora kari uno insurance khlai mannai teirang khatimuni kok biti nawi mannai the New India Insurance Company Limited ni lamatei abo kaisa hapang bai koshiwin hajak insurance company oro joto malkhung eba car motorcycle sakduk eba health personal accident fire accident ungma rone insurance khlai manai asuk simia katal khlai juda juda scheme tabok tubujagai tongo the New India Insurance Company Limited ni lamatei aborong ungkha Kishan Vikas Patra monthly income scheme 5 years NSC 8 issues 1/2/3/5 year time deposit scheme Obrona karibo tongo Department of Post India ni bekhaktei PLI Postal Life Insurance RPLI Rural Postal Life Insurance RD Money Deposit Scheme monthly interest scheme akorok Jerok tabukbo obuti hairok insurance eba rang khatimuro khlaimaya khon boroni bagai the New India Insurance Company Limited by Kerengai mano teba kaham ke sinane bagai kerengdi nikoma the New India Insurance Company Limited a Gov of India undertaking Nayantara Deboroma agent code AG 00114965 Shupari Bagan Krishnanagar Agartala West Tripura pin 799001 Kogdo number 8575103002/825-803-7592 email
deborma nayantara@gmail.com jeremni nangkungman insurance tabo khlajaya khon tongkho borok dai dakti khlaiye onni kumaw kanangai mano tamni hanba bufro tamro patui thang ke pusia langmani musa titi krei hani bai jora tongseni bathani sakduni simi malkhong motorcycle akoroni insurance tai rang khati mungni samung fologoi thinangno kusung kwar khanyani waslai tongo borok the new india insurance company limited by Kerengai insurance tai rang khati mungni kok biti nawi mano mungsa notice kari ditei thai sakjagai ha tanai tongjamana ta thangi nai khatini borom gonang Poritos Deborma mungsa haponi dagibong documents kari haikeba notice yawino ereng phai ha tanai tongo tipra sorni thai sagai lama sramjangani bagai omo haike khlaijabo hinibo koktobo semanka omo haike raida sete notice kari tete bahaike omo hai khaima nangani bagai thangka dolai junni chairman borom gonang Poritos Deborma aro thangi samong khanjer no koksangke mungsa soigi firo modewi madia রাজু নিয়ে তার বাড়ি চালাইছে এটা আমরা করে রাজু আছে রাজুরও জায়গা আছে তো এই যে এখানে কয়খানি আপনার জায়গাটা আছে আমার কাছে আর 4খানি আছে কাগজে কবে এলোমেন্টটা পাইছিল এটা অ্যালটমেন্ট না আমরা তো আরেক পার্টিতে কিনছি আমরা তো কিনছি 10-12 বছর হয়েছে আপনার নামে কইরে দিছে আমার নামে যে হ্যাঁ আমার নামে ওইটা একবার নোটিশ হয়েছে তো এই রাজ্য সরকার যে হাইওয়ে করছে এটা নামে নোটিশও পাইছি আমি কিন্তু আমরা গতবারে আমরা তহসিলে যখন তহসিল এখানে আনাইছি তখন যেই ব্যক্তির নামে এই জায়গাটা ছিল সেই জায়গাটা কিন্তু ক্যান্সেলেশন হয়ে গেছে তাহলে আপনারা কিভাবে আবার পেলেন কবে আমরা 10 বছর আগে 8 বছর আগে তো গতবার নাম না 10 বছর হোক গত কয়েক বছর আগেই ক্যান্সেলটা হইছে আরে আমরা ফোর্স হইছে কবে দেখেন না যদি ক্যান্সেল হয়ে থাকে তাহলে তো এই নামের থেকেই ক্যান্সেল না ক্যান্সেল হলে সবাই নাম হইব আমরা ক্যান্সেল হওয়ার পরেও যদি এই সব ডকুমেন্ট এডিসি এলাকায় সুব্রত বণিক পিতা মৃত বানুলাল বণিক ওনাদের যদি জুট জায়গা হয়েই থাকে তাহলে আমি মিডিয়াদের মাধ্যমে অনুরোধ করব এসডিএম সাহেব আপনি যাচাই করুন আপনি আমাদের এই 48 করমছড়ার বিধানসভা অন্তর্গত যতটুকু এডিসি এলাকা আছে সেখানে আপনারা তদন্ত করবেন এবং মিডিয়ার মাধ্যমে আমি বলছি যে বিগত দিনে যাতে আমাদের মধ্যে মনোমালিন্য না আসুক আর এইভাবে অবৈধভাবে অনেকটা জায়গায় আমরা দেখেছি সামনেতেও একটা হোটেল বানানো হয়েছে সেটাও কোনো ব্যক্তির নামে জায়গা না আর এইভাবে অনেকটা জায়গা আমি মিডিয়ার মাধ্যমে আমি অনুরোধ করব এসডিএম সাহেব আপনি দ্রুত গতিতে আপনি তদন্ত করুন এবং সঠিক জায়গা সঠিক লোকেদেরকে আপনারা বুঝিয়ে দিন অসংখ্য ধন্যবাদ আচ্ছা আজকে যে আপনারা এখানে মাটি যে কাটাইছেন জায়গাটা কার নামে আমার নাম আপনার নামটা আমার নাম হলো সুব্রত করি আচ্ছা আজকে মাটি তো অনেক কাটা হয়েছে আমি দেখছি আমরা এক গাড়ি না এখান থেকে মাটি তো অনেক জায়গা মাটি কাটা হয়েছে মাটিটা অ্যাকচুয়ালি কিভাবে কাটা হয়েছে অর্ডার কপি আমরা যদি থাকে আপনারা দিতে পারলে আমরা কোনো মাটি কাটা হেঁচে যারা নিচে 2 গাড়ি মাটি নিব কই তারা ঢুকাইছে গাড়ি কিন্তু তারা কাটছে তো তারা দেখছে দাদা তারা এটি তো আজকে আমরা জানি না আইছিল না আজকে কাটা হয় আরে গাড়ি কোন 10-12 গাড়ি মাটি নিছে রাজু তারা বাড়িতে এক দুই গাড়ি যদি মাটি কাটা হয় তো এখান থেকে আমি মিডিয়াকে বলবো এখান থেকে মাটি কাটাটা পর্যন্ত একটু ক্যামেরাটা একটু কভার করো এখন আজকে তো এই পুরোটা দিয়ে কাটছে না আজকে তো একটু কাটা হয়েছে আজকে এক গাড়ি মাটি দিনে আরো কাটা হয়েছে আর পরবর্তীতে আরো কাটা হয়েছে জানি না কিভাবে আমি বাসনি বুসলানি ইয়াগো চক্রবজাখা নগনি হামজক পাতিমং বিশালগড় থানা খমজাক পুরাতল রাজনগর আমসায়া বাসনি বুসলানি ইয়াগো চক্রবজাখা নগনি হামজক পাতিমং বিশালগড় থানা খমজাক পুরাতল রাজনগর আমসায়া পাতিমং সেমানকা তাসাল ফংদাম জিসা হাইতা মজরব পুরাতল রাজনগর আমসিনি শাকিং নগন কিসাতিনি মেশিনাতি কক খাপিয়া লাইমানি কক বাংলাইমানি ইয়াগলো বাসনি বুসলা হারুন মিয়া লাথাবাইকে চক্রবখা বিনি কাকিন যেরকমনি খরাং খানাওয়ে আমজানি লোকরা খাসি খাই ফাই থি কুপুলং অবুকুন বিশালগড় বহাসতে শাখামনগ লাংথালাইকা বেলে শাখামি এমওয়াই বন পাইথাগো বুবাগ্রা খর আরুনি জিবি শাখামনগ লিও হাজাকা মানে ঘটনা হয়েছে মানে হঠাৎ চিল্লাফালা লাগছিল আমি বাইরে থেকে দৌড়ে এসে শুনলাম যে তারা একটু মানে বাসুর পর তার বাইর বউ আর এই কাকিমা দরবার হয়েছে
ধরা হওয়াতে মনে করেন এরপরে আমি তাড়াতাড়ি গাড়ি ফোন করছি, ফোন করে হাজব্যান্ডে ফোন করে জানাইছি, আর হাজব্যান্ড আইতাছে, তো আমি আর হাসপাতালেই যাই। কোন জায়গায় তার বাড়ি? তার বাড়ি বিশালগড় পুরাতন, পুরাতন রাজনগর 1 নম্বর ওয়ার্ড। কে মারধর করছে? এর নাম শুনছি কইছে তারা হারুন মিয়া। আর যিনি আহত হয়েছে এর নাম হচ্ছে খুশনারা বেগম। কি দিয়ে মারধর করছে? এ শুনছি হাতেই মারছে। এখন কোন হাসপাতাল নিয়েছো? এখন বিশাল হাসপাতাল নিয়েছে। তুমি কি হো ওনার? আমি এর দেওয়ার লাগি, আমার ভাইয়ের বউ। এখন অবস্থা কিরকম? এখন ডাক্তারে কইছে যে এমনি বেশি সিরিয়াস না, তবে একটা হাতে সমস্যা আছে, এক্সরে করার কথা বলছে। লকডাউনে আমার কোমরটা তলপেটে অনেক লাগতেছে, পাউডি বাইরেছে, আমার পাউডি আমি ঠিয়া দিতে পারি না। কে বেরিয়েছে? আমার বাসুর মতো হারণ নিয়ে। কি কারণে? ওই সেরু লাগাইছে, লাগানে জল নিতে হলো না। আমি বলছি তুমি অর্ধেক নিচ্ছ, আমি অর্ধেক নিয়ে হলো কারা দিতে যাই গা, অনেকদিন কারা নাই না, তো আমি অর্ধেক নিয়ে হলো, তুমি অর্ধেক নিয়েছো, অর্ধেক নিয়ে হলো, আমি নিয়ে আসি, কুদুন নিয়ে আসলে তুমি নিও। আমরা টিকার বাড়ি। এই ব্যাপারে থানায় মামলা করবে? আমার বড় একটা সেগুন গাছে বড় ঠাইলা দিয়ে মোটা দিয়ে আমার আপনি বাঙিয়া লাগছে পাউডি। আমি রাত্রে গাড়ি লাইটে আর গাড়ি ফিটা দিছে ইয়া দিয়া লাড়ি দিয়া। এখন কোন হাসপাতাল আছেন? আমি কইতে পারি না। হ্যাঁ, পড়ছে শুনলাম। কে মারধর করছে? কে মারধর করছে? তোমার আপন ভাই? জ্যাঠার তো ভাই। কি দিয়ে মারধর করছে? লাঠি দিয়া। তোমাদের বাড়ি কোন জায়গা? তোমার মার নাম কি? যে মারধর করছে এর নাম কি? नों जे सामो वाइफोनाव गोदालै दंदो सामनि कलमते खिखालाय सामो खायमनि सका जाफार जाखे तेबो खा बुसावो तेबो दंथावो नों जे सामो वाइफोनाव गोदालै दंदो गोरोबनि दंदो सामनि कलमते खिखालाय सामो खायमनि सका जाफार जाखे तेबो बेलै खा बुसावो ते दंथावो खरकसा रोंफुनाय परिबै दंनायरनो जेसेति सावितलांगो आबुनि लगे लगे कासे हदा कासे हाकतनबो ति सावितलांगो अमहायनो सामोबुथानि जारै जरा कलमनि कलमतिनि बुथाय मानखा नेशनेल एवार्ड बिसि ब्रह्म रोंफुनायरनो बरम रिमानि बिसंति ब्रह्मनि कलमतिनि बुथाय एबा सकात जाफार जागो अमहायकिनो दाखालै बिसिबो सकात मारा थाङै दंगो बिशालगढ़ गोखास्ति कमला सागर विधानसभा बान्दपुर रोंनकनि रोंफुनाय আপনি কবে নাগাদ এই স্কুলে জয়েন করেছেন? আমি 2015 আগস্ট মাসে এই স্কুলে জয়েন করেছিলাম। আপনি যে পর্যন্ত আছি। আপনি একটা গতকালকে একটা অ্যাওয়ার্ডের যে নমিনেট হয়েছে সেখানে আপনার নাম সিলেক্ট হয়েছে ত্রিপুরা থেকে। এই ঘটনাটা মানে এই ব্যাপারটা জানার পর আপনার প্রথম প্রতিক্রিয়া কি? মানে সত্যি কথা বলতে কি, যখন আমার জয়েন্ট ডিরেক্টর আমাকে ফোন করলো এবং এমএচআরডি দিল্লি থেকে আমার মেল এসছে, তো আমি যখন মেলটা দেখলাম ত্রিপুরা থেকে শিবশঙ্কর পাল পাণ্ডবপুর হাই স্কুল, সেটা ন্যাশনাল অ্যাওয়ার্ডের জন্য সিলেক্টেড হয়েছে, তখন আমার হার্টবিট বেড়ে গেছিলো এবং আনন্দে আবেগে আপ্লুত হয়ে আমার সাংঘাতিক কী করবো যে তখন আমাকে চারিদিক থেকে বিভিন্ন জন ফোন করছিল, ডেপুটি ডিরেক্টর, জয়েন্ট ডিরেক্টর, ডিস্ট্রিক্ট এডুকেশন অফিসার, ওনারা খুব ডিজার্ভ করছিল যে মানে এই বছর পাণ্ডবপুর বিদ্যালয় থেকেই মানে সেই ন্যাশনাল অ্যাওয়ার্ডটা আসছে। আমার স্টুডেন্টরা ফোন করছিল, যারা আমার এক স্টুডেন্ট বিভিন্ন জায়গায় এখন প্রতিষ্ঠিত, যারা ব্যাংকে চাকরি করে, ডাক্তার, ইঞ্জিনিয়ার, এবং বর্তমান স্টুডেন্টরা যারা কচিকাঁচা, এদের আনন্দ আরও বেশি। ওরা শুধু ফোন করছিল এবং কনগ্রেচুলেশন জানাচ্ছিল। আমি সেই রিপ্লাই দিতে গিয়ে মানে ব্যস্ত হয়ে গেছিলাম। আমার কলিগরা, আমার বন্ধুরা, আমার যাদের সঙ্গে আমি কাজ করছি, প্রত্যেকেই আমাকে খুব অভিনন্দন জানাচ্ছিল। এই স্কুল পরিচালনা করতে গিয়ে আপনি মূলত কাদের সাহায্য পেয়েছেন, বা আজকের আপনার এই সাফল্যের পেছনে কাদেরকে আপনি দায়ী করবেন? আসলে বিদ্যালয় হচ্ছে কৃতিত্ব কাদের বেশি? হ্যাঁ,
একটা বিদ্যালয়ের মানে মূল যে সম্পদ, সেই সম্পদ হচ্ছে আমার প্রিয় ছাত্রছাত্রী। এদের জন্যই আমার এই বিদ্যালয়ে আসা, এদেরকে নিয়েই আমার সব কর্মকাণ্ড। প্রথম তাদেরকে আমার ডিসিপ্লিন শেখানো, স্কুলে আসা, অ্যাটেন্ডেন্স বৃদ্ধি করা, এই স্কুলে এনরোলমেন্ট বৃদ্ধি করা এবং কোয়ালিটি এডুকেশন এনশিওর করার জন্য তাদেরকে আমি কাউন্সেলিং করি। এরা আমার সঙ্গে সহমত এবং ওদেরকে আমি ভালোবাসি। প্রত্যেকের বাড়ি বাড়ি আমি যাই, গিয়ে খোঁজখবর নেই এবং তার জন্য সবচেয়ে বেশি যারা আমাকে সহযোগিতা করেছেন এলাকাবাসী, প্যারেন্টসরা, এসএমসি যারা রয়েছেন, ওনারা খুবই মানে সহায়ক এবং সর্বোপরি আমার যারা স্টাফ রয়েছেন বিদ্যালয়ের টিচিং এবং নন টিচিং স্টাফ, প্রত্যেকেই সব সময়ই আমি অ্যাসাইনমেন্ট দিয়েছি, আজকে এটা করতে হবে, কালকে এটা করতে হবে, এইভাবে করতে হবে, ডিপার্টমেন্টের অর্ডার যখনই বেরোয় তার আগেই আমরা সেইগুলি কাজগুলি করার যে প্রয়াস সেগুলি জারি রাখি, প্রতিনিয়ত মিটিং করি এবং এর কারণেই আজকে আমাদের বিদ্যালয় আমি আসার পর সেখানে বেস্ট স্কুল অফ ত্রিপুরা অ্যাওয়ার্ডেড হয়েছে 2017 সালে। এই যে আছে এখানে দেখুন বেস্ট স্কুল অফ ত্রিপুরা সার্টিফিকেট আছে। তারপর 2019-এ ধীরে ধীরে সেখানে রাজ্যভিত্তিক যে স্টেট অ্যাওয়ার্ড দেওয়া হয় 5 সেপ্টেম্বর শিক্ষক দিবসে, সেটাও এই বিদ্যালয়ে থেকে আমাকে দেওয়া হয়েছিল এবং এই বছর সেটা ন্যাশনাল অ্যাওয়ার্ড সেটা সিলেকশন হয়েছে। সবটার পেছনেই আমার প্রকৃত সহযোগী যারা আছেন, আমাকে অ্যাসিস্ট করেছেন সবসময়, আমার সহযোদ্ধা, আমার শিক্ষক শিক্ষিকাবৃন্দ, আমার নন টিচিং স্টাফ, আমার এলাকাবাসী, আমার এসএমসি, আমার প্যারেন্টসরা প্রতিনিয়ত কাজ ফেলে রেখে এই এলাকাটা জানেন আপনারা খুব আমরা প্রজেক্টরের মাধ্যমে স্টুডেন্টদের কীভাবে অডিও ভিজুয়াল সিস্টেমে ভালো পঠন পাঠন করানো যায়, তাদের উৎসাহ বৃদ্ধি করা যায় এবং খুব ইজি প্রসেসে সেটা শেখানো যায়, তাদেরকে উৎসাহ প্রদানের জন্য আমরা স্মার্ট ক্লাস ব্যবহার করি আমার শিক্ষক শিক্ষিকারা। আমরা প্র্যাকটিক্যাল ক্লাস আছে, সেখানে প্র্যাকটিক্যাল ক্লাসে হ্যান্ডস অন লার্নিং, হাতে কলমে শিক্ষার জন্য আমরা সেটা সাহায্য করি। সেই দিক থেকে স্টুডেন্টরা খুব উৎসাহ এবং বিদ্যালয়ে প্রতিনিয়ত যারা ভোরবেলা উঠেই কাজের সন্ধানে যায়, মা বাবা ছেলেমেয়েরা সেরকম গাইড পায় না, কিন্তু আমরা স্কুলের শিক্ষক শিক্ষিকার দায়িত্ব নিয়ে এদের পঠন পাঠন করানো কীভাবে যায়, এসএমসিকে নিয়ে প্যারেন্টসদের আমরা ডাকতাম প্রতি মাসে, প্রতি ক্লাস ওয়াইজ 6 যদি এই মাসে প্রত্যেক মাসেই 6, 7, 8 আলাদা আলাদা ডেটে ডেকে তাদের যে সমস্যা, কেন স্কুলে পাঠায় না, ফিনান্সিয়াল কি সমস্যা, বই খাতাপত্র আছে কি না, তার পুষ্টির কোনো অভাব আছে কি না, সেগুলি আমরা ব্যক্তিগতভাবে এবং স্ব উদ্যোগে এবং স্টাফদের সাহায্যে তাদেরকে আমরা ইন্সপিরেশন করে, এনকারেজ করে স্কুলে আনার জন্য আমরা সাহায্য করেছি এবং বিভিন্ন যে শুধু পঠন পাঠন নয়, স্কুলটাকে একটা জয়ফুল লার্নিং একটা এনভায়রনমেন্ট তৈরি করার জন্য আমরা এই বিদ্যালয়ের ইনফ্রাস্ট্রাকচার যেটা ছিল না সেটা আমরা এমপি থেকে এনেছি, এমএলএ থেকে এনেছি, আমাদের কমিউনিটি থেকে এনেছি, যারা কমিউনিটি লিডার্সরা আছে তারা দিয়েছে, আমাদের বিডিও দিয়েছে রিপেয়ারিং গ্রান্ট, আমাদের রেগা পঞ্চায়েত সমিতি থেকে পেয়েছি, আমরা জেলা পরিষদ থেকে পেয়েছি। এই বছরও যে একটা কাজ চলছে সেটা জেলা পরিষদ থেকে আমরা বাউন্ডারি ওয়ালের আমরা পেয়েছি। এরকমভাবে বিভিন্ন জায়গায় এসএমসিকে নিয়ে, এলাকাবাসীকে নিয়ে আমি গেছি এবং ইনফ্রাস্ট্রাকচার ডেভেলপমেন্ট করার জন্য প্রয়াস চালিয়েছি এবং আজকে আমাদের বিদ্যালয় খুব ভালো পজিশন আছে, সহযোগিতা সেটা হয়। যেহেতু এই স্কুলটা একটা গ্রামাঞ্চলে, এখানে শহরাঞ্চলের মতো অত একটা পরিকাঠামো পাওয়া যায় না বা শহরাঞ্চলের স্কুলগুলো থেকে অনেকটাই বা পিছিয়ে, আপনার স্কুলের প্রধান প্রতিবন্ধকতা কি, যেটা আপনার ছাত্রছাত্রীদের কাটিয়ে উঠতে হচ্ছে বা আপনার? আসলে প্রথম কিছু ছিল যেটা ইনফ্রাস্ট্রাকচার ডেভেলপমেন্ট হয়নি, ডাইনিং হল ছিল না, তারা মাঠে বসে ওপেন এয়ারে মিড ডে মিল নিত। এখন কিন্তু সেই প্রতিবন্ধকতা নেই, আমরা সর্বদিক থেকে সুযোগ সুবিধা পেয়েছি। হ্যাঁ, প্রত্যন্ত অঞ্চলে ঠিক আছে, কিন্তু আমাদের স্কুলতে কিন্তু আম্বেদকর মেরিট অ্যাওয়ার্ড যেটা 60% মার্কস পেলে পায়, মোস্ট অফ দ্য স্টুডেন্টস সেই অ্যাওয়ার্ডটা পাচ্ছে এবং ন্যাশনাল মেরিট কাম মিন্স স্কলারশিপ একটা আছে যেটা পরীক্ষা দিয়ে পাওয়া যায়। আমাদের স্কুল থেকে কিন্তু এখন প্রতি বছর সেই স্কলারশিপ পাচ্ছে। তো এখানকার ছেলেমেয়েরা আগে শেখেরপুর স্কুলে চলে যেত, এখানে ভালো ব্যবস্থা ছিল না, কিন্তু এই কয়েক বছর যাবৎ আমাদের
স্টাফের, এলাকাবাসী, এসএমসির সহযোগিতায় স্কুলের সব দিক দিয়ে একাডেমিক এবং কো কারিকুলার অ্যাক্টিভিটিস এবং ইনফ্রাস্ট্রাকচার, টয়লেট ফ্যাসিলিটি বলুন, লাইব্রেরি ফ্যাসিলিটি বলুন, রিডিং কর্নার ফ্যাসিলিটি বলুন, ঘর দুয়ার বলুন, ফার্নিচার বলুন, সব দিকেই আমার স্কুল এখন বেস্ট অফ দ্য স্কুল এই পর্যায়ে আছে। ফলে স্টুডেন্টরা স্কুলে আসছে এবং আমাদের রেজাল্ট এই বছর আমরা 28 জন পরীক্ষা দিয়েছিল, 28 পাস করেছে, 19 জন ফার্স্ট ডিভিশন পেয়েছে। যে হাইয়েস্ট পেয়েছে সে সাগরিকা দাস, তার বাবা একজন দিনমজুর, কিন্তু সে 95% মার্কস পেয়ে ফার্স্ট ডিভিশনতে মাধ্যমিক পাস করেছে। আপনি অ্যাওয়ার্ডটা রিসিভ করতে কবে যাচ্ছেন এবং কোথায় যাচ্ছেন? এখন মেইল এখনো আসেনি, মেইল এসছে যে এটা 5 সেপ্টেম্বর টিচার্স ডেতে সেটা অনারেবল প্রেসিডেন্ট সেটা অ্যাওয়ার্ডটা দিয়ে থাকেন দিল্লিতে রাষ্ট্রপতি ভবনে, সেখানেই প্রতি বছর হয়ে থাকে। গত বছর করোনার কারণে সেটা ভার্চুয়ালি হয়েছে, এই বছর এখনো ঠিক জানানো হয়নি। যদি সেটা ভার্চুয়ালি না হয় 2 তারিখ দিল্লিতে যাব, সব বিয়ার মানে সেটা এমএচআরডি করে থাকেন। 4 তারিখ রিহার্সাল হবে, 5 তারিখ রাষ্ট্রপতি ভবনে আমাকে সেটা অ্যাওয়ার্ডটা দেওয়া হবে। ছাত্রছাত্রী এবং আপনার সহকর্মীদের জন্য কি বার্তা থাকবে? আমাদের দায়িত্ব আরও বেড়ে গেছে। আমাদের যে অগ্রগতি, সে অগ্রগতি যাতে আমরা পিছিয়ে পড়ার নয়, এগিয়ে চলার মন্ত্রমুদের, সেই মন্ত্র নিয়ে আমাদের এই পাণ্ডবপুরকে সমাজের কাছে, ত্রিপুরার কাছে গর্বের একটা যে স্কুল, একটা ন্যাশনাল অ্যাওয়ার্ড, তাকে আরও আমরা এগিয়ে নিয়ে যাব। আমাদের দায়িত্ব, আমার ব্যক্তিগতভাবে এবং স্টাফদের আমরা মিটিং করেছি, বলেছি আমাদের দায়িত্ব আরও কিন্তু শতগুণ বেড়ে গেছে। আমাদের স্কুলকে আরও সুন্দর জায়গায় নিয়ে যেতে হবে। আমাদের স্কুল যাতে আগরতলা শহরের যে আমরা বলে থাকি নামি দামি স্কুল, তার চেয়েও কম নয়, আমাদের স্কুল থেকেও ভালো রেজাল্ট করছে আজকাল, এবং আমাদের স্কুলের প্রতি সবারই নজর আছে এখন। हास्ते प्रदेश कांग्रेस कासको पिजुस कांति विशा सोशल मीडिया नि बिशिंगते शाकनिमुनि प्रदेश कांग्रेस आसोथाय याखा काहिनै हास्ते प्रदेश कांग्रेस कासको पिजुस कांति विशा सोशल मीडिया नि बिशिंगते शाकलाइमुनि प्रदेश कांग्रेस कासको आसोथायनि याकारमानि ते आबुनि लगे लगे सामानि कोबुनि थुरं बदलबो हाबिया हिनै चासलो केरम थंग्रं पिजुस कांति विशा कक्तमा थुनि बिस्कांगो फाइ साका रोंसिरंगि तंफुरनि सिमना कांग्रेस बदल हाबमानि ते रोंन कतर तंफुर ब कासकोनि आसोथाय आसुगै सामं खायमानि ताबके हास्तिबो कांग्रेसनि प्रदेश कासको ओंगै ताल चिसिनि रमै सामंखायका आबाबाय बदलनि जत आदरनो साकबसा सामंखाय लगरिबाबाय खाका हामियाफोरका आसुक सिमिया बते बसाका आसुक थाया करमानि सिमं बलायबो हाकतनि बदलनि आदंजुक सोनिया गान्धीनो रहर जानाय ते थंग्रं बदल रबाय हासलो तंगै साकनि सामंर ख्लाय थानाय नै गकसाका আজকে আমি ত্রিপুরা প্রদেশ কংগ্রেস সভাপতির পদ থেকে ইস্তফা দিয়েছি। আপাতত রাজনীতির থেকেও রিটায়ার করলাম। আমি এক্ষুনি আমার প্রফেশনে ফিরে যাওয়ার সিদ্ধান্ত নিয়েছি। তবে সভাপতি হিসেবে কাজ করার জন্য ত্রিপুরা রাজ্যের সমস্ত কর্মী, বন্ধু, সার্কেল, সাংবাদিক, মিডিয়ার যারা বন্ধুবান্ধব আছেন সবাইকে আমার কৃতজ্ঞতা। পাশাপাশি সোনিয়া গান্ধীকেও আমার কৃতজ্ঞতা জানাচ্ছি আমাকে প্রেসিডেন্ট হিসেবে কংগ্রেসকে সার্ভ করার জন্য সুযোগ দেওয়ার জন্য। পদত্যাগ করেছি আমার ব্যক্তিগত কারণ। আমাকে দায়িত্ব দিয়েছিলেন সভাপতি হিসেবে কাজ করার জন্য, সেই জন্য আমি সোনিয়া গান্ধী এবং রাহুল গান্ধীর কাছে কৃতজ্ঞ। এবং আমার এই 17-18 মাসে যেসব কংগ্রেস কর্মীরা রাত দিন কাজ করেছে, আমাকে সহযোগিতা করেছে, বন্ধুবান্ধবরা, মিডিয়া ফ্রেন্ডরা, সবার কাছে আমি কৃতজ্ঞ। সবার সাপোর্ট এবং গুড উইশেসের জন্য আমি বর্তমানে রেজিগনেশন দিয়েছি। রেজিগনেশন দেওয়ার পরে আমি রাজনীতি থেকেও রিটায়ার করছি এবং আমি আমার প্রফেশন মানে লিগ্যাল প্রফেশনে আমি ফিরে যাচ্ছি। স্যার, ছোট্ট একটা প্রশ্ন যদি রাখি, কেউ কেউ বা মন্তব্য করা অলরেডি শুরু করে দিয়েছে যে আপনি নাকি নতুন এখন যে দল এসছে যে তৃণমূল কংগ্রেস, সেই দলে হয়তো বা আপনি মানে ওই দলের সাথে যোগাযোগ বা ওই দলের থেকে কাজ করতে চাইছেন। এইরকম অনেক ননসেন্স লোক আছে, এসব ননসেন্স কথার আমি কোনো উত্তর দিতে চাই না। দে আর সিম্পলি ননসেন্স। Joined Congress politics during my student life in MBB College, and in MBB College Students Union I was elected Vice President, in which
earlier Chief Minister Honorable Manish Solkar was the GS. Thereafter, I was involved actively with the Congress. Even in university also, I was the elected secretary from Chhatra Parishad. Thereafter, I was appointed an NCA President Tripura. Jerok instance khane bagai wanajak rang khatine bagai lama manjagya angai tongo kaham ke shawi manya boro thangnai tam khlainai sabno swngnai poito thangi maya angai tongo sabno sungke kaham ko biti mano eba jora korei habanok rogo thanglasho khlainani borongni bagai beleno kaham koktuma te kaham sepsap tongo nini ani jotoni sampabono nogo tongtoi tuino habanogo rogo tongtoi tuino eba jefuru srapsa jora mano jora kariuno insurance khlai mannai teirang khatimuni kokbiti nawi mannai the New India Insurance Company Limited ni lamatei abo kaisa hapang bai koshiwina hajak insurance company oro joto malkhung eba car motorcycle sakduk eba health personal accident fire accident ungma rone insurance khlai manai asuk simia katal khlai juda juda scheme tabok tubujagai tongo the New India Insurance Company Limited ni lamatei aborong ungkha Kishan Vikas Patra monthly income scheme 5 years NSC 8 issues 1/2/3/5 year time deposit scheme obrona karibo tongo Department of Post India ni bekhaktei PLI Postal Life Insurance RPLI Rural Postal Life Insurance RD Money Deposit Scheme monthly interest scheme akorok jerok tabubo obuti hairok insurance eba rang khatimuro khlaimaya khon boroni bagai the New India Insurance Company Limited by Kurungai mano teba kaham ke sinane bagai kurungdi nikoma the New India Insurance Company Limited a Gulf of India undertaking Nayantara Deborma agent code AG 00114965 Shupari Bagan Krishnanagar Agartala West Tripura pin 799001 Kogdo number 85751032/825-803-7592 email debormanayantara@gmail.com jeroni nangkungman insurance tabo khlajaya khon tongkho borok dai dakti khlaiei onni kumau kurungai mano tamni hunba bufro tamro patui thang ke pusia langmani musa titi korei hani bai jora tongseni bathani sakduni simi malkhong motorcycle akoroni insurance tai rang khati mungni samung phologoi thinangno kusung kwar khanyani waslai tongo borok the New India Insurance Company Limited by kurungai insurance tai rang khati mungni kokbiti nawi mano বিশালগড় থানায় নাইমুথারনে সামংবুতা কেবল নকজাগি দङ সালবুরুমন বিশালগড় থানায় নাইমুথারনে সামংবুতা কেবল নকজাগি দङ সালবুরুমন বিশালগড় আমসিনি जुदा जुदा थायो मानुषेरि लांजामनि खगजामनि पातिमु जयवैनो नकजागि दङ फियाबा बारजाबो थुनाय नाइमुथारक मुक्ति थांनायजा अमहायनो तेकाशा खगजामनि पातिमु पातिका बिशालगड़ थाना खबजाक सालथान ब्लक हिबिल आमसिनि बिमल लाइनि नुखुंग nok pangshaka thanai krakshalo bini hikte bini busla aguluni bukra bariwo thangmani berainani bagai phiaba ta salfungo phainuka sikongni bodolo nogo habai rangkhobai rangsakhisa khobai jotot langthambaika abobai koktuma horjangmani bisalgor thanao phiaba belaino wana jangnani kok damtham haitamani ulo phai sokpaika patimung thayo hakotoni borom jibui sokadia farja khasini naimo thangra abobai tongko songlokroni bisingo belaino tongflamani nukjaka 살부름노 비살걸 암스여 가시니 울러 가샤 엄하이 거즈머니 파티몽 파티위토고 타나와 꼭시다 저게부터고 따보고 나이무타로 커럭서나 코나 로비마냐코 아바바이 비살걸 나이무타로니 শাকাওয়া সুমং আসাইমানি নকজাখা মঙ্গলবার দিন আমি শ্বশুর বাড়িতে মনসপূজা গিয়েছিলাম সন্ধ্যার সময় আজকে শনিবার সকাল 9টার সময় এসে দেখি তা গেটের তালা লাগানো গেটে তালা করলাম কিন্তু গিল ভাঙা দরজা ভাঙা ঘরের সমস্ত কিছু তছনছ করানো কিছু মূল্যবান সামগ্রী ছিল আংটি মাংটি ছিল নিয়ে গেছে মনে হয় তাতে নিয়ে গেছে আমি এখনও কিছু ধরি নাই তো 1 ঘন্টা যাবৎ পুলিশকে জানানো হয়েছে কিন্তু পুলিশে এখনও আসছে না ল্যান্ড ফোনও ফোন করার পরও লাইন ঢুকছে না
তো অপেক্ষায় আছি, ওরা দেখার পরে তারপরে চেক করে দেখবো কী কী নিয়ে গেছে। কোন জায়গা এটা? এটা পশ্চিম লক্ষ্মীবিল। আপনার নাম? বিমল রায়। আনুমানিক কত টাকা নেওয়ার সম্ভাবনা? আমি এখনও ধারণা করতে পারছি না, তবে মূল্যবান সামগ্রী 30-25 হাজার টাকা মনে হয় নিয়ে গেছে। আর বাকি কী আছে, সে একটা বক্স টক্স কিছু নিয়ে গেছে। এই ধরনের চুরিকাণ্ড কি আর কোনোদিন হয়েছে আপনার এখানে? পাড়া তো হয়েছে, আর 2-3টা ঘটনা হয়েছে। তো এই বিষয়ে কাউকে কোনো সন্দেহ হয়? আমার তো কাউকে দেখি না, পাড়ার মধ্যে এরকম কোনো কাউকে সন্দেহ হয় না। পাড়ার মধ্যে তো এরকম কোনো সময় কিছু নেই। চুরি হয়েছে পাড়াতে 2-3টা, এর আগে শুনছি, দেখছি গিয়া। কাজটা আমাদেরই তো হইল। চাশালা খয় হাঙ্কর ফেরাং জাতিনি হাবানগ সামংসিত্রা খ্লাইনিরক বাই হাবানগনি বিসিংহ তমজত মানাইখনে সবাই সুগ্রহ জাবাইখা চাশালা খয় হাঙ্কর ফেরাং জাতিনি হাবানগ সামংসিত্রা তানাইরক বাই হাবানগ বিসিংহ তমজত ডকুমেন্ট ফ্যান কম্পিউটার ফোন সবাই সুগ্রহ জাবাইখা। কি তো হয়েছে দাদা ঘটনাটা? ঘটনা তো লোকজন লুকাইছে, লুকাইয়ে মারছে, তারপর আমরা আইসে দৌড়ে চলে গেছি। কতজন লোক আসলো? এটা তো আমি দেখছি না ঠিক, এটা মানে আপনি 10-15 জন এরকম। আচ্ছা, আপনি কি তখন ডিউটি আছে, আপনি এনে চাকরি করেন? কোয়ার্টার আছে। আচ্ছা, ওই সাইডে কোয়ার্টারে আসলেন, চিল্লা চিল্লি শুনে। আচ্ছা, ঘটনাটা কিটা, কি ব্যাপারে, কিল্লিকা মারছে? হয়তো 1টা বা 2টা ডিটির লাইন পাইছে না, পাইছে না দিত এখানে গিয়েছে তার। আচ্ছা, আয়া ওই তো বাংশুল করছে, মারামারি করছে। আচ্ছা, আপনার নাম কি? আমার নাম শঙ্কর সেন বণিক। হ্যাঁ, শঙ্কর সেন বণিক। আচ্ছা, ঠিক। কোথায় কেডা মারছে তোমারে? মারছে, এর নাম তো জানি না। আচ্ছা, এর নাম জানি না। প্রণপিতা যে ছেলে আছে লোকে স্টেট ব্যাংকে যে টাকা দেয়, হ্যাঁ, ওই যে লালমোহন দাসের দোকানোতে টাকা দেয়, এও আছে লোকে। কয়জন আসলো তারা? এরা তো 10-12 জন আছে। আচ্ছা, আয়া তোমারে কিতা কইছে? আমার মায়েরা বাইক ভাঙছে, গেছে, পরে আমি ভাগছি দিকে। তখন তুমি কি একলা আসলা না অফিসে আরো লোক আসলো? আমি একলা আসলাম বলতে আমার স্টাফ ওই দিকে আসলো, আমার লোকে কেউ নাই, আমার লোকে কেউ নাই। তুমি বেশি বেতা গুণ না পাইছো? বেতা পাইছি, আমার ভিডিও মারছে। কিতা দিয়া মারছে? কিতা দিয়া? হাত দিয়ে। হাত দিয়ে ওই না? হাত দিয়ে, হাত টেলিফোন ভাঙছে আমারে, ওই থেকে নিকে টেক্কান দিচ্ছে, পরে আবার আইছে মাত্র একটা ছেলে আটকাইছে, ছেলেটারে চিনি আমি। তোমার হাসপাতাল লয়ে গেছে কেডা? শানবাবু আর আলি। তোমার অফিসের স্টাফ হই না? আপনার অফিসের স্টাফ আর পুলিশ। আচ্ছা, ঠিক আছে। কি দিব?
Bilonia Bede Committee Luajung by Kaibrishan Monte Hadamung Phonomani Bisitel Harimbo Klaizaka. Bilonia Bede Committee Luajung by Kaibrishan Monte Hadamung Phonomani Bisitel Harimbo Klaizaka. Dini Fungdam Jisa Tama Haijorawa Yaksi Botol Bilonia Bede Havan Nishimi Bilonia SFI ni Luajung by Kaisa Himboto Klaizaka. Paimanjaka SFI Haste Committee Tangfang Shondipon Dep Te Bilonia Bede Committee ni Tangfang Shukanto Mozumdar Kobe Kubuni Adonra. Pandama Kok Sharatangani Haste Committee ni Tangfang Shondipon Dep Shaka. Dakti dakti rung frunai rung sungai rong joto vaccine diboi coronavirus ni joto raida mane mane bishingte rung thaya honnani আজকে আমরা চারটি দাবির ভিত্তিতে বিলোনিয়া শহরের রাজপথে মিছিল সংগঠিত করলাম। আমাদের দাবি হচ্ছে যে কোভিড অতিমারি যখন মানুষের জীবন জীবিকা এবং স্বাস্থ্যকে বিপর্যস্ত করে তুলেছে তখন গণ টিকাকরণ সরকারকে নিশ্চিত করতে হবে। আমাদের দেশের সরকার কোভিডের উপর যে মাত্রাতিরিক্ত শুল্ক চাপিয়েছিল, কোভিড টিকা বাজার থেকে কিনে নিতে হতো, সেই জায়গায় আমাদের সংগঠন মামলা করে কার্যত বিনামূল্যে ভ্যাকসিনের দাবি এটাকে ছিনিয়ে এনেছে। আর আজকে ভারতবর্ষের মধ্যে এখনো টিকাকরণ সুনিশ্চিত হয়নি, সব মানুষ টিকা পায়নি। আর আমরা যারা ছাত্র ফেডারেশন করি আমরা মনে করি যে স্কুল কলেজ ইউনিভার্সিটি বন্ধ হয়ে আছে, পড়াশোনা কার্যত ঠান্ডা ঘরে চলে গেছে, গোটা শিক্ষা ব্যবস্থা সংকটের মুখে দাঁড়িয়ে আছে। এই পরিস্থিতির মধ্যে প্রথমত সমস্ত ছাত্রছাত্রীদের টিকাকরণ ভ্যাকসিনেশন সরকারকে নিশ্চিত করতে হবে। আমাদের দ্বিতীয় দাবি ডিজিটাল বিভাজন বন্ধ করতে হবে। আজকে ত্রিপুরা এবং ভারতবর্ষ জুড়ে পড়াশোনার মাধ্যম হয়ে দাঁড়িয়েছে ডিজিটাল মাধ্যমকে ব্যবহার করে গোটা শিক্ষা ব্যবস্থাকে নিয়ন্ত্রণ করার চেষ্টা চলছে। তাতে করে বৈষম্য যেমন তৈরি হচ্ছে, বিভাজন তৈরি হচ্ছে। এক অংশের ছাত্রছাত্রীদের কাছে মোবাইল আছে, ইন্টারনেট আছে, তারা গ্যাদার ডাটার সুযোগ নিয়ে খানিকটা পড়াশোনা করলেও করতে পারছে। ছাত্রদের যে মনস্তত্ত্ব তা সামগ্রিকভাবে বদলে যাচ্ছে। আরেকটা অংশ আছে তাদের কাছে কিছুই নেই, মোবাইল নেই, ডেটা নেই, ইন্টারনেট নেই। একটা কঠিন পরিস্থিতির মধ্যে দুর্বিষহ যন্ত্রণার মধ্যে তারা দিন যাপন করতে বাধ্য হচ্ছেন। এই পরিস্থিতিতে আমরা দাবি করেছি ডিজিটাল বিভাজন বন্ধ করো। কোনো ধরনের ডিজিটাল বৈষম্য আমরা মেনে নেব না। যদি ডিজিটাল ক্লাস করতেই হয় তবে সরকারকে বিনা পয়সায় ছাত্রছাত্রীদের জন্য মোবাইল সরবরাহ। রাখি বন্ধন তেল নরগৈ যতন জানি জানি বুতা সংনয়াগো রাখি খালাইকা। রাখি বন্ধন উৎসবনি সালো বাই হানো যতন জানে জানে বুতা সংনিয়াব রাখি খাইরিও ইয়াগ্রা বুতা বাহানো সংনো থুয়া সাক নাইকুলানি বাগে समाय मातांगो आबुनि रो बुता बाहानो संबाय खति चाल राखि बন্ধন बुता बाहानो संनो सिमि ख्लाया जायते गुसि रक्तम खावो তিনি রাখি বন্ধন সানো রগৈ বিএসএ ক্যাম্প থাঙ্গৈ বিএসএ জমা রক্তনি ইয়াগো রাখি খাওই রিকা সেন্ট্রাল মিনিস্টার প্রতিমা ভৌমিক রাখি খামানতি কক্তম থরনা সাই কনারিকা বর্ডার বিএসএফ কে আপনি কি বলবেন সম্বন্ধে? আপনি বললাম বেঙ্গলি ম্যাডাম তোরা বেঙ্গলি সবাই খাইবো মানে আজকে রাখি বন্ধন আমরা জানি সৌভাতৃত্বের একটা প্রতীক। আমাদের বিশ্বকবি রবীন্দ্রনাথ ঠাকুর সেটাকে শুরু করেছেন। আমি প্রত্যেক বছরে আমার যারা সীমান্তরক্ষী ভাইয়েরা বিএসএফরা রয়েছেন ওনাদের রাখি বাঁধি, কারণ আমাদের দলের একটা সংস্কৃতি যে বিএসএফ ঘর থেকে অনেক দূরে ওনারা থাকেন, এই বর্ডারে আমাদের রক্ষা করার জন্য আসেন। ওনারা আছেন বলে আমরা নিশ্চিন্তে ঘুমোতে পারি, আমাদের রক্ষা ওনারা করছেন। তো আমাদের দায়িত্ব ওনাদের যাতে ঘর থেকে দূরে সেটা যাতে তাদের মধ্যে অনুভব না হয়। আজকের একটা দিন আমি শুধু আমার স্টেটের সবাইকে বোনদেরকে আমি অনুরোধ করব, সবাই এমন গিয়ে আমার সীমান্তরক্ষী যারা ডিফেন্সে আমাদের কাজ করছে সবাইকে রাখি বাঁধবেন এবং পরিবারের যে সম্পর্ক সেটাকে আমরা অটুট রাখবো এবং রক্ষাবন্ধন যেটা নামে রক্ষা, আমরা সবাই
সম্পর্কের মাধ্যমে আমরা সবাইকে বাঁধবো এবং প্রতি বছরের ন্যায় এই বছর আমরা সেটা করছি। সবার মধ্যে সৌভ্রাতৃত্ব রাখা, বজায় রাখা এবং এক সমৃদ্ধশালী ভারত আমাদের নির্মাণ করা আমাদের ঐতিহ্য, পুরনো ঐতিহ্য, সেই ঐতিহ্যকে আমরা অটুট রাখবো। আর সবাইকে অনেক অনেক শুভেচ্ছা, ধন্যবাদ ম্যাডাম। তাছাড়া খৌলনি দুয়াই হলনক তিব্রামতনি পুরি বুমাবদনি পুইলা হাস্তেপিরনি মালিমুং পান্তা রাইজাখা Ang puilaw no norok na kulong mas kangya baru kulong ka. एंथनी चाहता कि मैं पगड़ी पहनूं। चलो ठीक है। वो मनमोहन सिंह जैसा नहीं लग रहा ना? सिद्धू जैसा तो नहीं लग रहा ना? माननीय चेयरमैन बुरुंगनान जगदीश देवर्मा, EMs चित्तो बाबू, अनिमेश देवर्मा, कमल कलॉय, हम लोग के MDCs यहाँ में हैं, रुनिल देवर्मा, दुख मलिफा, रविंद्र देवर्मा, उमा शंकर, हिरेन, गणेश, अनंत बाबू, हमारा डॉली, the woman leader and also the first EM amongst the women in Tripura, Dolly Riang, सिद्धू कल्याण, जमातिया, यहाँ में बहुत लोग हैं, शर्मिला देवर्मा, शर्मिला मुरा सिंह, नीमा देवर्मा, तनुश्री देवर्मा, मणिहार, आती, राधा बाला, बीना माला, वहाँ में है राधा बाला, दिख रहा है आपको। सब लोग हैं, सबको मैं जानता हूँ। हमारा पवित्र वक्त मतिया है यहाँ में, एक मेघालय से मिस लामिन है, आलमा मामिन लामिन, सबको पहचानता हूँ। आज त्रिपुरा मोथा ने एक नया चैप्टर का शुरुआत किया है और ये चैप्टर क्या है? TWF, त्रिपुरा वुमेन्स फेडरेशन। क्या है ये त्रिपुरा वुमेन्स फेडरेशन? त्रिपुरा वुमेन्स फेडरेशन सिर्फ एक पॉलिटिकल पार्टी नहीं है, ये एक प्लेटफॉर्म है और ये प्लेटफॉर्म आज शुरू नहीं हुआ। जब मैं कांग्रेस में था तो मैंने महिला कांग्रेस को हेल्प करने का बहुत कोशिश किया, बहुत ट्राई किया, लेकिन सक्सेसफुल नहीं। उसके बाद जब त्रिपुरा बना एज NGO तो यहां में कुबूती जमातियां हैं, कहाँ है दिखाई नहीं पड़ रहा, हाँ वो हमें
कुबैती जमातिया के संग मेरा बात होता था, हाउ टू मेक विमेन स्ट्रॉन्गर, एनजीओ की तरफ से। लेकिन जो मैंने 2 साल से देखा है, लास्ट 2 years आई हैव सीन, बुवाकरा जितना भी बुरे लोगों को, हम लोग का बुमा लोगों को आगे रखना चाहता था। यहाँ में मिस लूसी हलाम कहाँ है, दिखाई पड़ रहा है? वहां में बैठा, आप सामने आइए प्लीज, कम इन फ्रंट। वो इतना नेतागिरी मत करो, सामने आओ लोग। तो जितना हमने कोशिश किया अपना बुरी लोगों को, अपना बुमा लोगों को आगे लाने के लिए, इतना हम लोगों को ऑब्जेक्शन मिला। ऑब्जेक्शन किसने किया? बुरुई ही बुरुई का ऑब्जेक्शन करता था। लेकिन आज मैं 100% सबके सामने, यहां में हम लोग का लीडर्स लोग हैं, हम लोग के पास 17 MDCs है और 1 बुरुई EM है। लेकिन हमारा जो 17 MDCs है, EMs है, मैं आप सब बुरुई को बोल सकता हूं कि ये लोग इलेक्शन जीता है क्योंकि बुरुई लोग ने पिपरा मथा को वोट किया। तो वोटिंग के टाइम हम लोग बुरुई के पास आएगा, इलेक्शन खत्म, कोई प्यार नहीं करेगा, कोई बात नहीं करेगा, कोई सम्मान नहीं देगा, ये बात नहीं है। आज ये प्रोग्राम होने से पहले मैं यहां खुद आया था। यहां में सपना था, मणिहार था, सिंधु कन्या था, कुबैती था, सब लोग था। कल हम लोग बात कर रहे थे, यहां में एसी नहीं है, तो हमने बोला कि हम लोग का बुरी लोग जो आएगा कंचनपुर से, दामछरा से, कोरबुक से, विश्रामगंज से, ख्वाई से, सब जगह से, इतना गर्मी में कैसा रहेगा? तो हमने बोला नहीं, सब पंखा VIP का यहां नहीं रहेगा, हम लोग का बुरुई के पास पंखा रहेगा, उनको भी कष्ट नहीं होना चाहिए। उसके बाद बाथरूम देखा, सबसे ज्यादा प्रॉब्लम हमारा, मेरा भी तो माँ है जो इलेक्शन लड़ा था, महारानी बिबू कुमारी देवी, मेरा बहन है जिसने इलेक्शन लड़ा है, पॉलिटिक्स में गया है। आप लोग का बाथरूम यहां में सफा नहीं है। सबसे ज्यादा हाइजीन का प्रॉब्लम बाथरूम से शुरू होता है। कल ही हम लोग ने बोला इसको सफा करो, एकदम टिप टॉप करो। सब लोग बोलता है विमेन का आरक्षण देना है, विमेन को ये करना है, बुरुई के लिए ये करना है, लेकिन ये छोटा छोटा चीज में हम लोग ध्यान नहीं देते। जब पिपरा मोथा जीता तो यहां में तनुश्री देबर्मा आया है क्या? हाँ, नहीं आया। उसने हमको एक सजेशन दिया था कि मार्केट में एक अलग से टॉयलेट होना चाहिए हम लोग का बुरुई रोक लिए। तो हमने सोचा कि एक मार्केट ही बना दे हम लोग का विमेन के लिए, और इसके लिए खुम्बुलुंग में हमने ये प्लानिंग शुरू की। ये पॉलिटिकल मैं भाषण नहीं दे रहा हूं, मैं पॉलिटिकल भाषण नहीं दे रहा हूं, मैं एक बहुत इंपॉर्टेंट बात कर रहा हूं जो हम लोग का पिपरासा जो लड़का है, जो युवक है, जो सीरियस लोग हैं, उनको भी समझना चाहिए। मेरा शिक्षा शिलोंग में हुआ, मिस लामिन यहां में है। कहां गई मिस लामिन? हाँ, देयर शी इज। मेघालय में एक सोसाइटी है जहां में बुरुई का सम्मान होता है, उनके पास पावर है। आज पूरा मेघालय दूसरे राज्य से बहुत चीज में आगे है। मणिपुर आप जाके देखो, वहां में एक मार्केट है, इमासी मार्केट, और अगर मणिपुर में कुछ भी प्रॉब्लम है, इम्फाल में कुछ भी प्रॉब्लम है, सबसे आगे बुरे लोग आता है, क्योंकि वहां का महिला के ऊपर एक उनको सम्मान दिया गया, कॉन्फिडेंस है कि
कि हम लोग दफा के लिए काम कर सकता है। मणिपुर में वो मार्केट, हिमाचल मार्केट में बुरे लोग आगे गए। मिजोरम में देखो, नागालैंड में देखो, और हम अपना त्रिपुरा में अगर अपना बुरे को घर के अंदर रखेगा, उनको काम नहीं करने देगा, उनको शिक्षा नहीं देगा, उनको आगे बढ़ने नहीं देगा, तो हमारा जो ग्रेटर त्रिपुरा लैंड का मूवमेंट है वो पीछे ही रहेगा। तो मैंने यहां अनिमा है, सबसे पहले अनिमेश देबर्मा कहाँ है, नॉट अपना ये अनिमेश देबर्मा, और एक अनिमेश देबर्मा बेलाइनो हम भाई, थैंक यू, आपने स्पॉन्सर किया है सैनिटरी पैड डालते लिए। हमने सोचा, डॉली से भी मेरा बात हुआ था कि हम लोग का जो TWF है सबसे पहले क्या करना चाहिए। तो बात में मेरा सजेशन आया कि हम लोग अपना विमेन को सैनिटरी पैड्स देना चाहिए, नैपकिन देना चाहिए। तो एक दो लोगों ने बोला, अरे महाराज ऐसा नहीं कर सकता। अरे क्यों नहीं कर सकता? आज हाइजीन, चिकित्सा, हेल्थ सबसे बड़ा इश्यू है। आज हम लोग का जो बच्चा लोग है 13 साल का, 12 साल का, 14 साल का, वो स्कूल जाता है, कष्ट में होता है। आज हम लोग का महिला जो टीचर है, जो ऑफिस में जाता है, जो घर में खाना बनाता है, उनको कष्ट होता है। तो क्या तिपरा मोथा बुबागरा का काम सिर्फ भाषण देना है या अपना बुरे लोगों को हेल्प भी करना है? तो इसके लिए TWF और सब लोग नहीं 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 नहीं, अरे कैसा बात कर सकता है, राजनीति में ऐसा बात नहीं होता है। बुबागरा राजनीति में इंटरेस्टेड नहीं है। हम अपना तिपरासा, तिपराजक, अपना बुरुई, अपना सेकला, सेकली, अपना तिपरासा के ऊपर हमारा इंटरेस्ट है। तो अगर आप लोगों को हमारा मीटिंग में आना है तो हमको भी आपको कुछ सुविधा देना चाहिए। तो हमने बोला है कि TWF हर महीना सैनिटरी पैड्स डिस्ट्रीब्यूट उन लोगों को करेगा जिनके पास रंग नहीं है, जिनके पास सुविधा नहीं है, जिनके पास प्रॉब्लम है कहीं जाने के लिए, किसी कोई लोग शर्म आता है। आप लोग का काम है शर्म मत करो। ये 2021 है, आज का तिपरासा हमारा महिला लोग आगे बढ़ सकता है। मैं आपके हाथ में पावर देना चाहता हूं। मैं आपके हाथ में आपको नौकरी देना चाहता हूं, आपको सम्मान देना चाहता हूं। सब पॉलिटिकल पार्टी, कहीं में आपको भारत माता बना के रखा है, कहीं में कोई भी प्रोग्राम होगा रिग्नाई रिसा लेके यहां में खड़ा रहेगा, ग्रीटिंग कमेटी होगा, प्रोग्राम खत्म, आप लोग हट जाओ। शो पीस बना के रखा है, हम लोग को शो पीस बना के रखा है। ऐसा करके आज त्रिपुरा में ऑलमोस्ट 5,70,000 बुरी लोग हैं। हम वो 5,70,000 बुरे लोग को अलग करके राजनीति करेगा, तिपरासा हमेशा पीछा रहेगा। इसके लिए हम बुरे लोगों को सम्मान देके आगे देना चाहते हैं। लेकिन सिर्फ टॉयलेट देने से नहीं होगा, सैनिटरी पैड देने से नहीं होगा, सिर्फ बोला कि हम आपका सम्मान करता है, नहीं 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 नहीं। आपके हाथ में पैसा भी आना चाहिए, आपके हाथ में रंग भी आना चाहिए। कैसा आएगा? एक ट्रेडिशनल सेटअप है, बुरी को सिलाई का मशीन दे दो, क्यों? पूरा इंडिया में जाता है तो दर्जी भी तो आदमी भी तो होता है। गुरु ही क्या दूसरा काम नहीं कर सकता, सिर्फ पूरा जिंदगी सिलाई करेगा? करो, लेकिन और भी चीज है। कल आप डॉक्टर बन सकता है,
कोई इंजीनियर बन सकता है, कोई टीचर बन सकता है, कोई लॉयर बन सकता है। यहां में शर्मिला मुरसी कहाँ है? फिजियोथेरेपिस्ट, आई डोंट नो वेयर शी इज, बट फिजियोथेरेपिस्ट बन सकता है, कोई लॉयर बन सकता है, कोई अपना गांव में चेयरमैन बन सकता है, कोई ईएम बन सकता है, कोई खुद का एनजीओ चला सकता है। सिर्फ आपको बोलना नहीं नहीं नहीं, आप सिर्फ वही करो, नहीं। आपके हाथ में कोई भी दफा को अगर आगे बढ़ना है, जैसे मैंने मेघालय का एग्जाम्पल दिया, मणिपुर का एग्जाम्पल दिया, कोई भी दफा को अगर आगे बढ़ना है तो उनका महिला के हाथ में रुपया, अधिकार और कंट्रोल रहना चाहिए। और रिटर्न में मैं आपको क्या दूंगा? पिपरा मोथा, अनिमेश बोल रहा था, एक ऐसा डायलॉग दो। डायलॉग देने से नहीं होगा निमेश, करके दिखाना पड़ेगा। डायलॉग तो पिक्चर में 3 घंटा के बाद पिक्चर खत्म, लेकिन पिक्चर अभी बाकी है। तो आने वाला इलेक्शन में हम लोग को लीडर तैयार करना है, जो आने वाला इलेक्शन में हम लोग का महिला लोग लड़े और जीते, और जीत के मंत्री भी बने। लेकिन यहां में मिस्टर पिपरालैंड है, मिस्टर चित्तबाबू, आई कॉल हिम मिस्टर पिपरालैंड, प्यार से। मंत्री भी बनेगा तो ग्रेटर पिपरालैंड। आपसे मैं सिर्फ एक कमिटमेंट चाहता हूं, अगर आप डिसिप्लिन रखता है तो वो बागरा आपको गारंटी देके बोलता है, हम लोग कॉम्प्रोमाइज अपने आइडियोलॉजी में नहीं करेंगे। और ये जो है मोर पावर, क्या है ये मोर पावर? मोर पावर से कुछ नहीं होता। हर चीज का एक डिफाइनिंग जगह होता है। तो हम लोग का जो लक्ष्य है वो है ग्रेटर पिपरालैंड, जहां में आपका बच्चा, आपका बुरुई, आपका बहन, आपका भाई, आपका पति, आपका पिताजी, आपका मां, सब लोग एक खुला आसमान में। अरे यहां में पवित्र भक्त है जमातिया, इन्होंने टीटीएडीसी के लिए लड़ा, लेकिन मैं आपको एक अलग लड़ाई के लिए रेडी कर रहा हूं। ये लड़ाई बुबागरा का फाइट नहीं है। अगर बुबागरा को कुछ चाहिए पॉलिटिकली तो वो कल भी मिल जाएगा। एमपी, मंत्री राज्यसभा में भेज देगा, निगोशिएशन करके अच्छा मंत्री का पद, मुख्यमंत्री का भी ऑफर कर देगा कुछ। वो नहीं चाहिए हम लोग को। हमारा जो फाइट है वो आपका फाइट है, आपका नेक्स्ट जनरेशन, जो आपका भविष्य है उसका फाइट है। जिनका जिंदगी गया उनका जिंदगी गया, ये आपका फाइट है। ये फाइट में हम लोग या जीत सकता है या हार सकता है, लेकिन अगर ये फाइट को आधा रास्ता में हमने छोड़ दिया तो जो नेक्स्ट जनरेशन है वो हम सबको कभी माफ नहीं करेगा कि हमने अपना पिपरासा के संग धोखा किया, विश्वासघात किया। यहां में मैं आपको भाषण नहीं दे रहा हूं, यहां में मैं आपको समझा रहा हूं कि आपको कैसा रेडी होना है। अगर कोई बोलता है आप बीजेपी में आ जाओ या आप तृणमूल में आ जाओ, वो आपको क्या देगा? कोई बोलेगा आपको रंग देगा, रंग 1 महीने के अंदर खत्म हो जाएगा, 5 महीने के अंदर खत्म हो जाएगा। कोई बोलेगा हम आपको एमएलए बनाएगा, एमएलए 5 साल का। कोई बोलेगा मंत्री बनाएगा, मंत्री पूरा जिंदगी तो आप नहीं रहेगा मंत्री। कोई बोलेगा आपको और पावर देगा। क्या है और पावर? हम आपको क्या ऑफर कर रहे हैं?
हम आपको आपका जमीन ऑफर कर रहा है, आपका फ्रीडम ऑफर कर रहा है। हम आपको खरीद रहा नहीं है। ये लोग जो आपको लॉलीपॉप दिखाता है, बुबागरा को भी लॉलीपॉप दिखाता है, मुख्यमंत्री बन जाओ, एमपी बन जाओ, नहीं चाहिए। गृहगति प्रदान चाहिए। ये आपके पास भी आएगा। आज चित्तू बाबू के साथ हम लोग का बात कर रहा था, हम लोग का त्रिपुरा साहब को भी भूख लगता है। रेगा बंद कर दिया है लोग ने, रेगा बंद कर दिया है लोग ने। क्यों रेगा बंद होगा तो तिपरासा लोग, जिसने तिपरा मोथा को वोट किया, गरीब होगा तो भाग भाग के जाके वो वापस दूसरा पार्टी में जाएगा और उनको वापस रेगा मिलेगा। हमको भिखारी समझा है, इसके लिए वो बागरा बोलता है 15 महीना रुको, 15 महीना रुको, रेगा बंद कर ले, उन्हीं तिपरा मोथाते थाकबो ना। ये असेंबली में बात करें, ओ तिपरा मोथाते थाकबो ना, এই যে हम लोग तो इंडिजिनस नहीं बोलता है, এই যে বনবাসী উপজাতি ট্রাইবাল वो থাকবে না, টাকা দেখালে উনি আবার এসে যাবে, रेगा दिया दो, रेगा देगा। हम लोग को भिखारी समझा है लोग ने। त्रिपुरा का बुबागरा गरीब हो सकता है, भिखारी नहीं है हम लोग। और 2021 में हम अपने इसके लिए पूरे लोगों को, हम आप लोग को बोल रहे हैं, अगर आप लोग है ना, सोसाइटी है, आप नहीं है, सोसाइटी नहीं है, दफा नहीं है, तो 15 महीना है। और इस 15 महीना में यहां में बिना है, हमको फोन करके बोलता है बुबागरा हमारे छेलेते शिक्षा प्रॉब्लम आसे, राधा भी फोन करके बोलता है। हम कोशिश कर रहे हैं राधा, बिना हम कोशिश करता है, हम भी, हमारा पास पावर क्या है, लेकिन जितना भी अपना पॉकेट में है, 10 रुपया हो, 5 रुपया हो, हम देता है। ये लोग जो मंत्री बन के अगरतला में बैठा है ना, एमएलए बन के बैठा है, घर बना दिया लोग ने, नया नया बिल्डिंग बनाया। हम लोग का तिपरासा लोगों को बोलता है ना ना ना, इंग्लिश है शिक्षा होवे ना, इंग्लिश मीडियम स्कूल है शिक्षा होवे ना, कम्परक रोमने लिखा जावे ना, बांग्लाते लिखते होवे। अपना बच्चा को यही मंत्री लोग, यही एमएलए लोग इंग्लिश मीडियम स्कूल में भेजता है। लेकिन जब तिपरासा का शिक्षा का बारे में बात आएगा, ना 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 ना, रोमन स्क्रिप्ट होवे ना। यह है हमारा परिस्थिति। डरता है ये लोग, डरता है ये लोग, क्योंकि आज बुबागरा प्रद्योत माणिक्य दिल्ली जाके भी डायरेक्टली दिल्ली का लीडर से बात कर सकता है, अगरतला में बात करने का दरकार नहीं। त्रिपुरा में अगर श्यामाचरण त्रिपुरा था, हरिनाथ देव वर्मा था, है, रति मोहन जमातिया था, द्राव कुमार था, इसके लिए TTAADC मिला, राइटिंग में मिला। आज अगर जैसे चित्तू बाबू हमको बोलता है, यहां में कमल है, अनिमेश है, जगदीश बाबू है, पूर्णो था, अनंत, सब लोग है, रुनेल है, गणेश, अपना विश्वजीत है, अपना सूरज है, उमा है, हमारा रविंद्र जूनियर है, विशु है, डॉली है, आप लोग सब है। आपको बुबागरा को पीछे से बोलना है, बुबागरा आप जाओ, हम आपके साथ हैं, आप चिंता मत करो। अगर आपने ये शक्ति, ये ताकत हमको दिया, तो हम तो फाइट करने वाला है। और जो दिखाएगा रंग, रेगा, ये क्या है? लॉलीपॉप। नेक्स्ट मुख्यमंत्री त्रिपुराते একটা ট্রাইবাল, একটা জনজাতি, একটা বনবাসী হবে। नहीं नहीं, क्यों ताली मार रहे? लॉलीपॉप है,
दशरथ देव क्या था? तिपरासा नहीं था। मुख्यमंत्री बना, कुछ मिला तिपरासा को? यहां में डॉली है, बाजूबन रियांग एमपी था, ब्रू था। अपना ब्रू को कंचनपुर में कुछ सम्मान मिला? नहीं मिला। मेरा पिताजी महाराजा किरीट विक्रम एमपी था, तिपरासा को कुछ मिला? नहीं मिला। मां था एमपी, कुछ मिला तिपरासा को? नहीं मिला। आज बोलता है महाराजा रे एक नतून मुख्यमंत्री हो गए प्रद्युत विक्रम मानिक को। अरे नहीं चाहिए वो बागरा को, लॉलीपॉप है। और हम आपको बोल रहे हैं ठीक है, हम लोग को ग्रेटर तिपरालैंड दे दो, नेक्स्ट मुख्यमंत्री तिपरासा होवे ना, आपने होएगा? नहीं मानेगा। इसके लिए हम आपको बोल रहे हैं ये सब लॉलीपॉप है। हमको संविधान के अंदर अपना आर्टिकल 2(3) में गारंटी चाहिए अपना ग्रेटर तिपरालैंड के लिए, कमिटमेंट होना चाहिए। और जो लीडर है ना, जो लीडर कौन है? लीडर एक दिन में नहीं बनता। यही प्रद्युत मानिक्य जब कांग्रेस में था तो थिंकिंग अलग था, तो आस्ते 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 थिंकिंग बदला। कितना बेइज्जती मिला हमको। कांग्रेस का जब वर्कर था, राहुल गांधी आया, वो वहां में लाइन में खड़ा रहो, मंच में नहीं बैठेगा। अगरतला में टीवी के सामने गाली बका, सबके सामने बेइज्जत हुआ। जब एनआरसी सीए के बारे बात किया, एनआरसी के बारे कांग्रेस में था तब भी एनआरसी के बारे बात किया, सीए के बारे बात किया, पार्टी ने बोला निकल जाओ या फिर प्रेसिडेंट रहो। हमने 2 मिनट में रिजाइन किया, लेकिन दफा के संग हमने गद्दारी नहीं की। क्यों? आस्ते आस्ते करके लीडर बनता है। आज तब मैंने एनजीओ शुरू किया, तब एक दिन चित्तू बाबू से मुलाकात हुआ। हम इसको मिस्टर तिपरालैंड इसके लिए बोलते हैं। बात करते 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 माथा में भी बैठा, हाँ कब तक कॉम्प्रोमाइज करेगा, कब तक हम लोग बात करेगा? तो मैंने बोला नहीं, अब हम लोग को अलग होके ही काम करना पड़ेगा। इसके लिए एक बार जो अपना तिपरासा का माथा में बात बैठ जाता ना, हम भी तो तिपरासा है, थुई तो तिपरासा का ही है, बुकुंग बड़ा नहीं होगा लेकिन थुई तो तिपरासा का है। तो एक बार माथा में घुसा दिया कि तिपरालैंड इज द ओनली सोल्यूशन। हम भी ऐसे ही है। अब नहीं, अभी लोग आता है मुख्यमंत्री, एमपी, रंग, ये मोर पावर, कुछ नहीं बदलने वाला। आप लोग को मुबागरा को हेल्प करना पड़ेगा और हम आपको आपका सपना दिलाएगा। लास्ट क्या करना है आने वाला दिन? सिर्फ जैसे डॉली ने बोला रैली में जाकर आई क्लॉकथोंग बोलने से नहीं हो। आप लोग का काम अलग है। जो लोग बहुत साल से पॉलिटिक्स कर रहा है उनका थिंकिंग अलग है। हम आपको एक अलग सोच देगा। जो मुबागरा बोलेगा, आप रेडी है सुनने करने के लिए? रेडी है? मीटिंग करना है करो, लेकिन अपना कामी में, अपना एरिया में, अपना डिस्ट्रिक्ट में, अपना वार्ड में हफ्ता में एक बार सब बुरी को संग बैठ के पॉलिटिक्स के बारे में बात मत करो। सिर्फ अगर हम लोग को अपना अलग राज्य मिलता है तो हम लोग को क्या मिलेगा उसके बारे में बात करो कि आज हम लोग का एरिया में कितने लोग ड्रग्स खा रहा है, उनको हम लोग कैसा ड्रग्स से रोक सकता है। क्योंकि अगर तिपरासा ड्रग्स नशा में जाएगा तो हम लोग को ही नुकसान होगा। उसके लिए बात करो कि उस एरिया में
हम लोग का बुरी को कोई शराब पी के मार रहा है, हम लोग को रोकना होगा। ऐसा करके बात करो कि इस मार्केट में जम्पू जला मार्केट हो, कंचनपुर हो, ख्वाई में हो, रामचंद्र घाट में हो, आश्रम बारी में हो, साबरूम में हो, कोरबुक में हो, शिलाचोरी में हो, कहीं में भी हो, बात करो। मंदाई में हो, बात करो। इस मार्केट में अगर हम लोग सिर्फ पिपरा मोथा बुरुई के लिए एक बाथरूम बनाता है तो कैसे होगा? बात करो कि इस ये परिवार में बहुत गरीब है, यहां में हम लोग को सैनिटरी नैपकिन पैड्स देना चाहिए, क्योंकि हम लोग हेल्प नहीं कर सकता इतना, लेकिन ये तो है पिपरा मोथा से, इनको जाके दे दो। और बात करो कि अगर हमको अपना देश वापस अपना हाथ में मिलता है, ग्रेटर पिपरा लैंड, तो हम लोग क्या नहीं कर सकता है। बात करो कि आज का बुबागरा आपको एक मौका दे रहा है। मैं कल नहीं रहूंगा, आपको ये मौका बहुत कम लोग देने वाला है। आज मैं हूं, आपको ये मौका मिल रहा है। 15 महीने के अंदर आप लोग लीडर बन सकता है। बात करो बुबागरा से नहीं, भाषण से नहीं, छोटा छोटा मीटिंग, रात में 10 लोग मिल लिया, कहीं में 15 लोग मिल लिया, बैठ के बात करो। और इस मूवमेंट को अगर आपको शक्तिशील करना है ना, ताकत लाना है ना, तो बात करके, छोटा छोटा बात करके, नेता मत बनो। नेता बनने से कुछ नहीं होगा, पहले पिपरा जग बनो। और आप लोग बोल रहे हैं, हम डॉली ने बोला शू पॉलिश, वो टाइम गया कि आदमी घर आता था और बुरुई पांव दबाता था अपना पति का, बच्चा के लिए खाना बनाता, वो टाइम गया। आज बुरुई काम करके घर आएगा, आदमी को भी पांव दबाना पड़ेगा बुरुई का। वो छोड़ो, उसको साइकोफेंसी बोलता है, वो बुबागरा को नहीं चाहिए। आप लोग आने वाला दिन में अपने आप को वर्कर नहीं बोलेगा। आप लोग वर्कर्स नहीं है, आप लोग क्या है जानता है? वॉरियर्स है। वॉरियर का मतलब सोल्जर, फाइटर। तो आप लोग वर्कर है कि वॉरियर है? चाकू ही नहीं खाया, कुतुब ने वॉरियर है। कुकी, आर यू वर्कर और वॉरियर? आई कांट हियर यू। वर्कर या वॉरियर? अरे खड़ा होके बोलो, वर्कर या वॉरियर? वर्कर या वॉरियर? हाँ, वर्कर नौकरी करता है, वॉरियर फाइट करता है। वर्कर मालिक के लिए काम करता है, वॉरियर देश के लिए फाइट करता है। और यहां से, आज से ये कांग्रेस, बीजेपी, सीपीएम का भाषा बंद करो। आमी तो वर्कर आछी, आमी तो नहीं, हम लोग ग्रेटर पिपरा लैंड के लिए फाइट कर रहा है। हमको वर्कर नहीं, हमको वॉरियर चाहिए। तो आज से पिपरा मोथा का जो कॉन्स्टिट्यूशन निकल रहा है, वहां में मैं वर्कर का शब्द हटा रहा हूं और मैं वॉरियर का शब्द लगा रहा हूं। आपके अंदर हिम्मत होना चाहिए, विश्वास होना चाहिए। अनिमा, आई एम टेलिंग यू, विश्वास होना चाहिए। यू हैव टू हैव द कॉन्फिडेंस। राधा, कॉन्फिडेंस रखो। इफ योर कॉन्फिडेंस आती, कोई आपके खिलाफ कुछ भी बोले, कैरेक्टर सबका एक है, हम लोग सब पिपरा सा है। अंदर में विश्वास रखो, अंदर में आग रखो। हम लोग का रिजल्ट 2023 में 100% होगा। नेक्स्ट पीडब्ल्यूएफ जो स्टेट लेवल मीटिंग होगा, कुमुलुंग में नहीं होगा, साबरूम में हो, मांडाई में हो, कोरबुक में हो,
गंगानगर, मिस्टर नकुल जी वहां में गंगानगर में हो, हमको तो वहां में भी करना है, जमपुई में ईडन गेस्ट हाउस को पूरा बुक करो और वहां में 2 दिन का मीटिंग रखो। सब बुरी लोग आएगा, खाना खाएगा, बैठेगा, गाना गाएगा, बात करेगा, दोस्ती बढ़ेगा। और जो लोग थानसा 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 हम बोल रहे हैं, ये लोग सब राजनीतिक पार्टी लोग बोलता है अलायंस। अलायंस में कॉकरोक का वर्ड क्या है? जोट तो बांग्ला में है, थामुंग, कथामुंग, कथालाई मैंने हमको नहीं चाहिए। अगर जमातिया, देवबर्मा, कलय, रुपिनी, रंगखल, हालाम, उच्चय, चाकमा, मग, मुरा सिंह, देवबर्मा, त्रिपुरा, रुपिनी, 19 का 19, काइपेंग, सब लोग अगर एक हो जाए, गारो, सब लोग एक एक हो जाए, मौलसोम, तो थानसा होगा। और ये थानसा अलायंस से ज्यादा शक्ति है। और ये थानसा तोड़ने के लिए ये लोग सब चीज करेंगे। कल बागरा दामचौरा जा रहा है, दामचौरा में रियांग और चौरे के बीच में कॉन्फ्लिक्ट हुआ। सब लोग सोशल मीडिया में बुबागरा चुप क्यों है, बुबागरा क्या कर रहा है। कल हम लोग दामचौरा जा रहा है, हमारा चौराई का कहीं में हमारा रियांग को चोट लगा, सब लोग ने आवाज उठाया। लेकिन तिप्रा मोथा और ये काउंसिल जो TAADC में है, यही लोग वो घर को बनाने के लिए और जिसको चोट लगा उसके लिए रंग दे रहा है, घर ठीक करने के लिए। सब लोग सिर्फ फेसबुक पे बोलता है, कहां है CPM लोग, कहां है IPF लोग, कहां है, सब फेसबुक पे बोलते रहता, बीजेपी बोलते रहता, आंदोलन करते होते, लेकिन अपना पॉकेट से रंग कोई नहीं देता है, क्योंकि इनको नेतागिरी करना है, इनको थानसा तोड़ना है। बुबागरा थानसा चाहता है, क्योंकि बुबागरा जानता है अगर थानसा रहा तो ग्रेटर त्रिपुरालैंड मिलेगा। अगर थानसा नहीं रहा, अगर आज भी हम लोग जमतिया, रियांग, देवबर्मा, 19 का 19 ट्राइब, कलय, ब्रू करके फाइट करते रहा, 19 का 19 दफा लोग फाइट करते रहा, तो फायदा किसको मिलेगा। जब विश्वजीत देवबर्मा को मारा गया, जब पिंडूलाल चकमा को मारा गया, जब मंत्रीलाल काइपेंग को मारा गया, जब फर्स्ट मार्टर अपना त्रिपुरा का वीर विक्रम जमतिया को मारा गया, तो किसी ने देखा था कि वो जमतिया था, देवबर्मा था, काइपेंग था, चकमा था, हमारा ब्रू को 23 साल तक कंचनपुर में ऐसा रखा गया, किसी ने देखा था। हमारा हलाम को आज तक कुछ नहीं मिल रहा है, कोई ने देखा था? नहीं, सब लोग ने देखा बुकुंग बारा और मारा। आज हमारा माधव बारी में किसी ने मारा, किसी ने बोला था कि वो CPM है, कांग्रेस है, INPT, IPF की तिप्रा मोथा जनजाति मोर्चा, नहीं, बुकुंग बारा देखिए मारा। हम लोग सब का परिस्थिति एक है, और अगर हम लोग एक संग लड़ते रहा तो हमको हमारा सपना नहीं मिलेगा। तो इसके लिए थानसा ओंगडी, ये हमारा मैसेज है। तो नेक्स्ट TWF मीटिंग त्रिपुरा वुमेन्स फेडरेशन खुमुलुंग से बाहर होगा, और उसमें भी बुबागरा आएगा। और आपका अगर कोई सुझाव है, आई एम वेरी हैप्पी अनिमा, यू केम एंड गिव मी सम गुड रिकमेंडेशंस। अगर आपका कोई सजेशन है, डॉली, इफ यू हैव एनी सजेशन, सिंधु कन्या, सपना, लूसी, आई मीन ऑल ऑफ यू, आप लोग सब जो हैं, मिस लामेन, सब लोग, मनिहार, सब लोग, शर्मिला देवबर्मा, सब लोग अपना कुबुइती, अगर कोई सजेशन है, कोई सुझाव है,
तो हमेशा बुबागरा का दरवाजा आप बुरुई लोगों के लिए, महिला के लिए खुला है। आप आओ और हमको सजेशन दो। लेकिन बुबागरा आपको एक बात गारंटी देके कर सकता है, जितना इज्जत तिपरा मोथा अपना बुरुई लोग को करेगा और त्रिपुरा में कोई और पार्टी संगठन नहीं करने वाला। आई लव ऑल ऑफ यू, आई रियली लव। मैं आपको सच में दिल से बहुत प्यार करता हूं। और अगर कल मैं नहीं रहूंगा, अगर कल इफ आई एम नॉट इवन अलाइव, ये जो मेरा आज का मैसेज है ये आपके दिल में रहना चाहिए, क्योंकि यहां में प्रद्योत बुबागरा प्रद्योत अपना लिए फाइट नहीं कर रहा है, आप सबके लिए फाइट कर रहा है। मैं आपको इतना प्यार करता हूं कि मैं चाहता हूं कि कल बुबागरा रहे या ना रहे, बुबागरा रहे या ना रहे, आपके अंदर तिपरा जग, आपके अंदर जो वॉरियर है, आपके अंदर जो फाइट है वो चलता रहना चाहिए। क्योंकि अगर आप हैं तो मैं हूं, अगर आप नहीं हैं तो बुबागरा का भी कोई मतलब नहीं रहता। मैं आपको इतना प्यार करता हूं, मैं आपको हाथ जोड़ के, आप लोग सब मेरा है, मैं आपका लीडर नहीं हूं, मैं आपको हाथ जोड़ के विनती करता हूं कि प्लीज ये पूरा ग्रेटर त्रिपुरालैंड मूवमेंट जितना बुरुई के ऊपर डिपेंडेंट है और किसी के ऊपर डिपेंडेंट नहीं है, अगर बुरुई लोग रह गए ना मेरे साथ तो 15 महीना में हम लोग रिजल्ट निकाल के देगा। मैं आपको हाथ जोड़ के बोलता हूं, प्लीज आप लोग स्ट्रांग बनिए और कोई भी हेल्प मेरे तरफ से होगा मैं करूंगा। अगर मेरे पास 5 रुपए है और आप लोग आया तो मैं 5 रुपए आपको देने के तैयार हूं, लेकिन मैं आपको हेल्प करूंगा। लेकिन बदला में डिसिप्लिन, थानसा और कमिटमेंट टू ग्रेटर त्रिपुरालैंड आप लोग रखो। आई लव ऑल ऑफ यू ऑल। और आई एम सॉरी अनिमेश, मैंने डायलॉग नहीं दिया, लेकिन मेरा जो मैसेज है वो डायलॉग नहीं, वो 3 घंटा के बाद खत्म नहीं होगा, वो आपके अंदर रहना चाहिए। और ये मैसेज आप जाकर पूरा त्रिपुरा में बोलो, अपना कामी बोलो, अपना वार्ड में बोलो, ब्लॉक में बोलो, डिस्ट्रिक्ट में बोलो, दोस्त को बोलो, फोन करके, मोबाइल से फोन करके बोलो बुबागरा ने ये बोला है, व्हाट्सएप में बोलो, फेसबुक में बोलो, लेकिन हमारा मैसेज स्प्रेड करो। आज अगर हम लोग रेडी है क्योंकि आप लोग हमारा साथ हैं, और अगर कल हम लोग हारा है तो क्योंकि बुरी लोग रेडी नहीं था। इसके लिए मैं आपको मैसेज दे रहा हूं, प्लीज गो अहेड, लॉन्ग लिव त्रिपुरा वुमेन्स फेडरेशन, लॉन्ग लिव त्रिपुरा बुरुई, लॉन्ग लिव त्रिपुरा बुमा। आई लव ऑल ऑफ यू ऑल। त्रिपुरा आइक लॉकथोंग, ग्रेटर त्रिपुरालैंड, लॉन्ग लिव। दलाइनो हामबाय, थैंक यू, खुलुमखा। ऑल इंडिया एडवोकेट यूनियन नि बखाक्ति जुदा जुदा सानमोत्तै आसक सभा खालायजाखा जासारो। ऑल इंडिया एडवोकेट यूनियन नि बखाक्ति जुदा जुदा सानमोत्तै आसक सभा खालायजाखा जासालो बुबाग्रा खर आगुनि सिरि सेदार बसखांग दामनै हाय तामादरा रंबै आसकलै काजिजा सानमोत्तै खरांति सालायका हास्तिनि जुदा जुदा टीवी चैनल रंगातेसे हायनो हाय फुलुंगानि खबै काजिजा सानमोत्तै पांदा खालायजाखा हास्तिङो लुगुजं रायदानि केरं रायदा जायखे नारांनानि केबेंनाय बदलै साकाबो चब्रामा रमनो मथांनानि पेट्रोल डिजेलनि साकाबो रांमारि मरककुमा रमनो मथांना खबै गुबुननि सानमुंग आसानि पांदामा कक्तमा थुराय बसखांग फारिसाका आसालो इउनियननि बखाक्ति साजाका बुबाग्रा खर आगुलिबो बरनै सावंबोदानि बिसिंतै हापानि थाने कक्ति साजानाय সরকারকে বলতে যে আপনি আইনের শাসন পুনঃপ্রতিষ্ঠা করুন, যে শাসন ব্যবস্থা আমাদের আগেও ছিল। আমরা চাই ত্রিপুরা রাজ্য কমিটির পক্ষ থেকে আজকে আমরা
12টা থেকে দুপুর 2টা পর্যন্ত এই 2 ঘন্টার কোনো অনুষ্ঠানে আয়োজন করেছি। আমরা বসেছি। রাজ্যে গণতন্ত্র একেবারে বিপন্ন, আইনের শাসন বলতে কিছু নেই, একবারে ভেঙেছে। বিগত 40 মাসে এই বিজেপি আইনজীবী জোট সরকারের শাসন, আইনের শাসন প্রতিষ্ঠা করা, গণতন্ত্রকে পুনরুদ্ধার করা, বেকারদের চাকুরি, 2023 চাকুরি পুনর্বহাল, গণতান্ত্রিক পরিবেশ সৃষ্টি করা। আপনারা লক্ষ্য করবেন ত্রিপুরা রাজ্যে এই বিগত 40 মাসে বিরোধী দলের উপর, রাজনৈতিক নেতাদের উপর, বাদী দলের উপর প্রচণ্ডভাবে হামলা হচ্ছে, মারধর হচ্ছে, আক্রান্ত হচ্ছে। পুলিশ নিরপেক্ষ ভূমিকা পালন করছে না। পুলিশ যারা দুষ্কৃতী তাদের বিরুদ্ধে কোনো ব্যবস্থা নিচ্ছে না, উল্টা যারা আক্রান্ত তাদের বিরুদ্ধে মিথ্যা মামলা দায়ের করছে। এই সমস্ত বিষয়গুলি আমরা নিয়েছি। রাজ্যে মহিলাদের নিরাপত্তা নেই, যে মহিলাদের মান সম্মান ও নিরাপত্তা সুনিশ্চিত করতে হবে, দাবিটা আমার মধ্যে আছে। কোভিডের কারণে সারা দেশে কৃষক শ্রমিকরা আক্রান্ত অর্থনৈতিকভাবে, তাদেরকে প্রতি মাসে গরিব মানুষদের 7,500 টাকা করে ভাতা দেওয়া এবং 10 কেজি করে বিনামূল্যে চাউলের দাবি আমরা রেখেছি। এই যে সারা দেশে এই যে আজকে একটা আওয়াজ উঠেছে, পেগাসাস ইসরায়েলি সংস্থা একটা, ওরা বলেছে তাদের এই যে NSO একটা সংস্থা, ওরা বলছে আমাদের এই যে সফটওয়্যারটা এটা আমরা কোনো সরকার কিংবা তার স্বীকৃত সংস্থা তারা কারবার আমরা বিক্রি করছি। ভারতবর্ষের রাজনৈতিক নেতা, বিরোধী দলের নেতা, বিশিষ্ট সাংবাদিক, বিভিন্ন যারা বিরোধী দলের আছেন বিশিষ্ট, তাদের বিরুদ্ধে এই নজরদারি চালানো হচ্ছে। পার্লামেন্টের প্রতিনিয়ত আলোচনা হচ্ছে, এটা নিয়ে আলোচনা করার জন্য দাবি আসছে, সরকার সেটা মানতে নারাজ। কোনো মতে সরকার যদি নির্দোষ হয়ে থাকে তাহলে একটা তদন্তে মুখোমুখি হতে তাদের ভয়টা কোথায়, এই দাবি আছে। কাজে এই যে স্ক্যান স্বামীর মতো মুখে বিনা বিচার আটক দেখেছে, ওনারা মরেছেন জেলবাস, এই আইনটা, এই যে আইন বিনা বিচার আইন, এটা আমরা তীব্র নিন্দা করি, প্রতিবাদ করি। এই আইন আমরা চাই বাতিল হোক। 124 ক ধারা ভারতীয় দণ্ডবিধি, এতে বলা হয়েছে এটা রাষ্ট্রদ্রোহ আইন। ব্রিটিশ আমলে একটা আইন ছিল, সেই আইনের পরিবর্তিত সেটা এসেছে আজকে। এটার কোনো প্রয়োজন নেই। সুপ্রিম কোর্ট প্রশ্ন তুলেছে আজকে স্বাধীন দেশে এই আইনের প্রয়োজন আছে কিনা তোমরা জানাও। আমরা মনে করি সারা ভারত আইনজীবী ইউনিয়ন এই আইন কোনো প্রয়োজন নেই, এই আইনটি সেটাকে বাতিল করা হোক। এটা কী হচ্ছে, এটার কারণটাই হচ্ছে গণতান্ত্রিক পদ্ধতিতে যখন মানুষ তার দাবি দেওয়া ন্যায্য অধিকার নিয়ে কথা বলতে যায়, এইটা এর মোকাবিলার জন্য বেআইনি, অর্থাৎ বেআইনি কায়দা তারা বিনা বিচারে মানুষকে জেলে পুরে রাখায়, এতে মানুষের কণ্ঠরোধ হয়। কণ্ঠরোধ করা এটা হচ্ছে অবস্থা। তাদের বক্তব্য দেখলে আপনারা বুঝতে পারবেন এরা গণতন্ত্রকে মানে না, গণতন্ত্রের প্রতি ওদের কোনো শ্রদ্ধা নেই, মর্যাদা নেই। এই জোট সরকার ত্রিপুরা রাজ্যে 2018 মার্চ মাস ক্ষমতা আসার আগে ওরা অনেক প্রতিশ্রুতি দিয়েছিল, অনেক প্রতিশ্রুতি ওরা দিয়েছিল। চাকরি দেবে 50,000 প্রতি বছর, কত কিছু। কেন্দ্রীয় সরকার প্রতিশ্রুতি দিয়েছিল 15 লক্ষ করে টাকা দেবে, মানুষ বিনা শূন্য অ্যাকাউন্ট হলো। কোনো প্রতিশ্রুতি না কেন্দ্রীয় সরকার না রাজ্য সরকার আজকে একটা প্রতিশ্রুতি পূরণ করতে পারেনি। উল্টা মানুষ, আপনি দেখেন বিধানসভা উপাধ্যক্ষ একটা মর্যাদাপূর্ণ পদ, উনি জনসভায় দাঁড়িয়ে বলছেন যারা ওরা তো প্রতিশ্রুতি দিয়েছে যে সপ্তম পে কমিশন, এখন বলছে রাস্তায় দাঁড়িয়ে কোথাও মিটিং করলে, মিছিল করলে, দাবি করলে এ টাকার জন্য ওদেরকে হাত পা ভেঙে দিবে। গণতন্ত্র একটু হিটলারকে ছাড়িয়ে গিয়েছে, বড় তার চূড়ান্ত পর্যায়ে এই জিনিসগুলি আমরা লিখেছি। কাজেই এই জিনিসগুলো আমাদের দাবির মধ্যে আছে। আমরা এই সমস্ত দাবিগুলি নিয়ে এইবার দেখুন শান্তির বাজারে বিরোধী দল নেতা একটা ইয়াদি গেলেন, আক্রান্ত লোককে দেখতে গেছেন, সে তাকে কী ঘটনা হয়েছে আপনারা দেখেছেন। পুলিশের সামনে ঘটনা, পুলিশ নীরব, পুলিশ কিছু করছে না। তাইলে বিরোধী দলের নেতা কিংবা বিধায়ক ওরা এলাকা পরিদর্শন করতে যেতে পারবেন না, এটা তো হতে পারে না।
এইটা আমরা প্রতিবাদ করেছি। আমরা বলেছি বিরোধীদের উপর যে সমস্ত মিথ্যা মামলা, বিরোধী দলের নেতা কর্মীদের উপর মিথ্যা মামলা, বিশেষ করে বামপন্থীদের উপর, এগুলি প্রত্যাহার করতে হবে বিনা শর্তে। এগুলো আমরা সেখানে রেখেছি। আরও অনেক দাবি আমাদের এখানে আছে। আর এই দাবি নিয়ে আজকে আমরা এখানে আন্দোলন, এই গণ অবস্থানের মধ্য দিয়ে রাজ্য সরকারকে আমরা বলতে চাই, তুমি তোমার নির্বাচনী প্রতিশ্রুতি পালন করো, আর আইনের শাসন প্রতিষ্ঠা করো, গণতান্ত্রিক পদ্ধতিতে মানুষ কাজ করতে। আপনারা দেখবেন, আপনারা তো এখানে এসেছেন, চ্যানেল পাঁচটা চ্যানেল কথা বলা যায়, সরকারের বিরুদ্ধে কথা বলে চ্যানেল বন্ধ, পত্রিকা বন্ধ, এজেন্টের উপর আক্রমণ, এটা হলগাহীন অত্যাচার। গণতন্ত্রের সম্পূর্ণ দেশ কোনো স্বাধীন হয়নি, দেশের স্বাধীনতা পেয়েছি আমরা, আমাদের সংবিধান আছে, আমাদের সংবিধানে বাক স্বাধীনতা আছে, বলার অধিকার আছে, আমার ন্যায্য দাবি করার অধিকার আছে প্রত্যেকটা মানুষের, প্রত্যেকটা দলে। আজকে ভারতবর্ষে সারা ভারতবর্ষে এবং ত্রিপুরা এই যে অবস্থা চলছে, তাই এই গণ অবস্থানের মধ্য দিয়ে আমরা সরকারকে আমরা জানিয়ে দিতে চাই যে তোমরা এটি বন্ধ করো, অত্যাচার বন্ধ করো, প্রতিশ্রুতি পালন করো, তাহলে আগামী দিনে আমরা আরও বৃহত্তর আন্দোলন গড়ে তুলতে পারবো। কয়টি দাবি রেখেছেন আপনারা? 18 দফা থাকবে। Tiene ni kobro kokto ma amsuno oli kobro kokto na jale bagi choya win 20 strang sati.